อย่าหลงเหยื่อเชื่อยาก จะยากจิต อย่าหลงติดรสเหยื่อเชื่อตัณหา อย่าหลงนอนหลงกินสิ้นเวลา อย่าหลงว่าอายุเจ้าจะยาวนาน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพเพ สังขารา อนิจจาติ ยะถา ปัญญายะ ปัสสติ อะทา นิพพินทติ ทุกเข เอสะ มัคโค วิสุทธิยา สัพเพ สังขารา ทุกขาติ ยะถา ปัญญายะ ปัสสติ อะทา นิพพินทติ ทุกเข เอสะ มัคโค วิสุทธิยา สัพเพ ธัมมา อนัตตาติ ยะถา ปัญญายะ ปัสสติ อะทา นิพพินทติ ทุกเข เอสะ มัคโค วิสุทธิยาติ ขอโอกาสแด่พระเถรานุเถระทั้งสองฝ่ายทุกรูป ขอเจริญธรรมญาติโยมทุกคนทุกท่าน วางมือลง นั่งตามอัธยาศัย ตามที่ถนัดถนัด สบายสบาย ผ่อนคลาย ตั้งใจ ในความตั้งใจนั่นแหละ คืออานิสงส์ หรือบุญที่เราจะได้ อย่างน้อยๆ ก็ให้เห็นตัวเอง ให้รู้ตัวเอง ให้ดูตัวเอง ธรรมะ ไม่ว่าจะใครพูด เด็กพูด ผู้ใหญ่พูด พระพูด โยมพูด ถ้าเป็นธรรมะ มันก็เป็นธรรมะที่เราฟัง ถ้าใจของเรามันยังค้านอยู่ ก็แสดงว่ามันยังเข้าไม่ถึง โดยธรรมชาติ สิ่งที่พระพุทธเจ้าห้ามก็ขัดใจเรา สิ่งที่พระพุทธเจ้าอนุญาตก็ขัดใจเรา ทำยากทั้งสองอย่าง ทั้งสิ่งที่พระองค์ให้ทำ และสิ่งที่พระองค์ไม่ให้ทำ ถ้าเรายังปรับใจเข้ากับธรรมยังไม่ได้ เพราะการประพฤติการปฏิบัติต้องทวน ต้องฝืน ทุกขั้นตอน ตั้งแต่พระพุทธเจ้าเนี่ยเป็นองค์ปฐมฤกษ์ที่แสดงให้รู้ว่ากว่าจะได้ธรรมนี่คือลำบาก แต่ในยุคหลังๆ ของเรามาก็บอกว่าอัตตกิลมัฏฐานุโยค จะอดอาหารหน่อยก็ว่าอัตตกิลมัฏฐานุโยค จะอดนอนหน่อย บำเพ็ญเพียรข้ามวันข้ามคืนก็ว่าอัตตกิลมัฏฐานุโยค อันนี้คือความคิดของผู้ที่ยังไม่ถึงธรรม พอป๊อกๆ แป๊กๆ ก็บอกว่าจะทรมานร่างกาย พระพุทธเจ้าไม่ให้ทำ บอกว่าอย่างนั้น เนี่ย ที่พระพุทธเจ้าทำมาทุกสิ่งทุกอย่าง ที่ทรมานแล้วไม่ได้ตรัสรู้เพราะอะไร พระพุทธเจ้าไม่ได้ทำเพื่อจะอวดใคร ไม่ได้ทำเพื่อจะให้ใครมายกย่อง แต่ทำเพื่อจะรู้ สิ่งที่พระพุทธเจ้าบอกว่าไม่เกิดประโยชน์ คือเราทำแล้วเพื่อจะอวดเพื่อน อยากจะให้เขายกย่องว่าเราอดอาหารได้ เดินจงกรมได้ทั้งคืนทั้งวัน หรืออะไรต่างๆ แต่พระพุทธเจ้าจะพยายามทำไม่ให้ใครเห็น แม้แต่มีทวยเทพจะไปช่วยในบางสิ่งบางอย่างที่ควรจะช่วยได้ พระองค์ก็ไม่ให้ช่วย เพื่อจะเข้าใจ เพื่อจะรู้ รู้ด้วยตนเอง เห็นด้วยตนเอง นั่นก็หมายถึงว่าไปศึกษาแล้ว สิ่งที่ครูสอน สิ่งที่ครูบอก ในยุคนั้นมีครู มีชื่อเสียงอยู่ตรงไหน พระองค์ก็ไปเพื่อจะศึกษา แล้วก็ปฏิบัติ แต่ละสำนักนี่คือ พอพระองค์เข้าไปไม่เกิน 7 วันจะทำได้เหมือนครู สิ่งที่ครูบอก ได้ทุกอย่าง อุทกรามบุตร อาลามะ การามะ นี่คือสูงสุดในยุคนั้น ดาบสที่มีสานุศิษย์มาก ในการฝึกจิตระดับฌานอภิญญา จะเรียกว่าถึงกับว่าจะเหาะเหินเดินอากาศได้นั่นแหละ แต่มันถอน เขาเลยเวลาจิตถอนออกมา เวลาสงบมันก็สงบเต็มที่ เหมือนกับไม่มีอะไรเลย แต่พอถอนออกมาในความรู้สึก ความอยากอะไรต่างๆ มันก็ยังมีอยู่ ไม่สามารถจะข่มได้ มันยังมีอาลัยอาวรณ์ ยังมีตัวคิดนะ ไม่นิ่งนะ แล้วมันก็มีญาณตัวหนึ่งที่บอกพระองค์ว่ายังไม่ใช่ อันนี้ก็ยังไม่ใช่ ไปถามอาจารย์ ไปถามครูบอกว่า สิ่งที่เหนือกว่านี้ไม่มีหรือ สิ่งที่อยู่เหนือความเป็นอยู่ไม่มีหรือ ดาบสมันก็บอกว่าไม่มี สิ่งที่อาจารย์ทำมา ที่เราทำมานี่ก็สุดตรงนี้ เกือบสูงสุดแล้ว ไม่มีลัทธิไหนทำได้เกินนี้ ในยุคนี้ ในสมัยนี้ นั่นแหละพระองค์จึงตัดสินพระทัยว่าจะไปทำด้วยพระองค์เอง ไปหาด้วยพระองค์เอง เพื่อจะให้ถึงในสิ่งที่ต้องการหรือปรารถนา นี่ ผู้ที่มีบุญวาสนาที่สั่งสมเอาไว้ จะเข้าใจ จะเห็นว่าสิ่งที่ตนเองได้นี่ ก็ดีอยู่ แต่มันยังไม่เพียงพอ ได้อยู่ มันยังไม่เพียงพอ พระเราในยุคหลังๆ ก็เหมือนกัน หลวงปู่หลวงตา ครูบาอาจารย์ทั้งหลาย ที่ท่านไปศึกษา บวชเข้ามาแล้วศึกษา ผู้ที่มีเป้าหมายสูง คืออยากจะลิ้มรส อยากจะรู้จักคำว่านิพพานที่แท้จริง ท่านจะทำ พยายามทำ ทำตามที่ได้ศึกษา ทำตามที่ได้อ่าน ได้ยิน ได้ฟัง แต่พอมีครูที่สอน สอนแล้วมันขัดเนี่ย มันขัดที่ใจเนี่ย พอฟังท่านพูดว่า พอไปถามอย่างนี้ ท่านก็ตอบไปอีกอย่างหนึ่ง ไม่ตรงกับคำถาม หรือเราใช้คำถามไม่ถูก เราถามอย่างนี้ แต่ท่านตอบไปอีกอย่างหนึ่ง ปี พ.ศ. 2538 นะ 38 39 นี่ผมหนีออกจากวัด หนี จะว่าหนีตัวเองก็ได้ แต่ตัวเองก็ไปด้วยนั่นแหละ ในสมัยนั้นมันอยากสึก มันอยากสึก ในพรรษาที่ 5 ที่ 6 เนี่ย ในพรรษามันอยากสึกตลอดพรรษา ไม่ว่าจะเดิน ไม่ว่าจะนั่ง มันหาเหตุหาผลที่จะออกไปสร้างโลก ไปใช้วิถีชีวิตกับชาวโลก แต่ไม่ได้มีความรัก ไม่ได้เป็นเพราะผู้หญิง แต่เป็นเพราะตัวเอง อยากจะออกไปแล้วก็จะไปทำงานที่นั่นที่นี่ ได้เงินเดือนนั่นนั่นนี่ มันคิดไปนั้น พอมีเพื่อนมาชวนไปทำงานได้เงินเดือน 8,000 9,000 10,000 ก็รู้สึกว่ามันมากในยุคนั้นนะ สมัยบวชใหม่ๆ นะ ทีนี้มันก็อยากสึก อยากไปนะ ทำยังไง คิดว่าถ้าเราจะสึกนี่ ครูบาอาจารย์ก็ต้องห้ามหรือขัดขวาง ญาติโยมที่อยู่ใกล้ชิดวัดก็ต้องห้าม ถ้าเราไป ถ้าโยมมาพูดอย่างนี้ เราจะตอบอย่างไร มันก็หาคำตอบ หาเหตุหาผลเอาไว้หมด ถ้าไปหาครูอาจารย์ ท่านพูดอย่างนี้ ท่านมาอย่างนี้ เราจะตอบยังไง มันมีเหตุมีผลของมัน สรุปแล้วก็ไม่ไปหาใคร เพราะรู้ว่าไปหาคนนี้ท่านจะพูดอย่างนี้ ไปหาองค์นั้นท่านจะพูดอย่างนั้นนะ มันเข้าข้างตัวเอง ว่าจะไปลาสึกกลางพรรษาล่ะ มันกระวนกระวาย ผิวพรรณวรรณะเศร้าหมอง เหมือนกับเทวดาที่จะหมดบุญจากสวรรค์นะ ผิวพรรณวรรณะเศร้าหมอง เราอาจจะไม่รู้ตัว แต่คนที่เขามองเนี่ย คนที่อยู่ใกล้วัด ญาติโยมที่อยู่ประจำวัดนี่เขาจะมองออกว่าคนที่มีจิตใจกระวนกระวายนะ เขามองออก เขารู้เลยนะ มันมีเหตุมีผล ก็อดทนจนออกพรรษา พอออกพรรษาแล้วก็จะไปลาสึกก็ เอ๊ะ อีกหน่อยก็กฐิน ถ้าไปหาอาจารย์ ไปลาหลวงพ่อ ท่านก็จะบอกว่าให้รอให้กฐินเสร็จ ถ้ารอ ต้องรอให้กฐินเสร็จก่อน ยังไงยังไงท่านก็ต้องให้รออยู่แล้ว ก็อดใจรอไป รอจนว่าหมดเขตกฐิน หมดเขตกฐินแล้ว ทีนี้ก็จะไปหาท่านนะ เตรียมแล้ว ตั้งใจแล้วว่า เย็นๆ มาว่าจะไปหาหลวงพ่อนะ อาตมาออกไปอยู่ป่าช้า ท่านอยู่วัดในบ้าน ก็นึกได้ว่าอีกไม่กี่วัน อีกไม่กี่สัปดาห์เนี่ย ก็จะสอบนักธรรม แต่ก่อนนักธรรมตรี นักธรรมโท ธรรมเอกจะสอบหลังออกพรรษา เอ๊ะ ถ้าจะไปลาท่านตอนนี้ ท่านก็คงจะบอกว่าให้รอดู ช่วยดูเขาสอบนักธรรมก่อน สอบนักธรรม อ้าว ก็รอ อดใจรอไปอีก รอจนสอบนักธรรมผ่านไป ผ่านไปเดือนพฤศจิกา จะเข้าธันวา หน้าแบบเก็บเกี่ยว คนกำลังเกี่ยวข้าวนี่แหละ คิดได้ว่า อ้าว จะไปลาท่านแล้ว เอาแล้ว เอาจริงแล้ว ทีนี้ตั้งใจว่า ถ้าไปลา ถ้าท่านไม่ให้สึก เราจะไปเที่ยว หมายถึงว่าจะไป จะไปจากวัดนี้ หมายถึงว่าจะไปหาเที่ยว ถ้าท่านไม่ให้สึก เราจะไป แต่พอเวลาเขาไปถึงต่ออยู่หน้าหลวงพ่อ ไม่พูดเรื่องสึก แต่พูดเรื่องจะไปเที่ยวก่อน ก็แปลกอยู่นะ ไปกราบท่านแล้วก็ว่าง่ายๆ อะไรอะไรก็เสร็จหมดแล้ว ว่าจะไปเที่ยว พูดเรื่องไปก่อน จะไปเที่ยว ถ้าท่านไม่ให้ไปจึงจะลาสึกนะ เข้าไป พอไปบอกท่านว่าจะไปเที่ยว จะไปไหน ไม่รู้ แต่จะไป เออ ไปก็ไป ไปก็ดี ไปให้มันรู้ ปีใหม่ให้กลับมาเด้อ ปีใหม่ให้กลับมาได้ เพราะว่าบ้านเรามันเป็นบ้านใหญ่ คนทำบุญเยอะ ปีใหม่เขาทำบุญ ให้กลับมา เพราะว่าพระมันน้อย อ้าว ตกลงว่าท่านไม่ห้ามเลย ท่านเปิดทางให้ไป ตกลงก็เลยลาท่านไป เดินมาเรื่อยๆ นี่มาสายนี่แหละ มาสาย จากอำเภอวังสามหมอมาส่องดาวนะ มาเรื่อยๆ มาแถวๆ นี่ อำเภอวานอน มาใกล้จะถึงวัดหลวงพ่อสมภพแล้ว จะเข้าเขตคำตากล้า ก็มาออกจากวานอนข้ามถนนใหญ่ลงไป ไปข้ามแม่น้ำศรีสงคราม มาอำเภอเซกานะ ขึ้นมาเซกาแล้วก็มาที่ภูลังกา ขึ้นไปอยู่ภูลังกา 1 เดือน 1 เดือนกับอีก 8 วัน อยู่ตรงวัดที่นี่แหละ ถ้ำนาคานี่แหละ วัดชัยมงคล แต่ตอนนั้นมันยังไม่โด่งไม่ดังอะไรหรอก คนยังไม่รู้หรอก ยังไม่ได้ว่าถ้ำนาคาหรอก สมัยนั้นหลวงปู่ตองอยู่ที่นั่น ขึ้นไปยากยาก บันไดขึ้นเหมือนกับขึ้นต้นไม้เลยแหละ สั่นเที่ยงทิลี่วะนะ บันไดนะ ขาสั่นดิดๆ แต่ละข้างนะ ก้าวกับขาสี่ๆ พุ้นนะ มันบันไดห่าง ห่างกับห่าง เดี๋ยวมันสิพาขาดลงอยู่เลยนะ ปีนขึ้นไป ลงมาบิณฑบาตนะ ไปบิณเมืองพุ้นละ อำเภอโขงหลงพุ้นละ บ้านบักแข้งเนาะ บ้านน้ำแข้งบอก บ้านนี้ยังละ ไป ลงมาจะตี 3 ลงมาจากหลังภูนะ ตี 3 หันรถเขาบ่แล่นออกไปส่ง ตามบิณฑบาตแล้วนะ 3 โมงเช้าจึงกลับขึ้นไปฮอดหลังภูอีก นั่นนะ คันมื้อใดบ่ลงมา บ่ฉัน นี่บอกเจ้าของว่าบ่ฉัน คันมื้อใดบ่ลง หาลางเทื่อก็อด 3-4 มื้อ หนาว หนาว หูนี่บ่ายจนสิบ่รู้สึก มันหนาวแฮงนะ เย็น แต่อธิษฐานว่าสิบ่ใส่ผ้าห่มนะ บ่ใส่ผ้าห่ม ใส่แต่จีวรกับสังฆานี่ หนาวปานใดก็ตาม เอามาซ้อนใส่กัน แล้วก็นั่งห่ม ไปนั่งบนก้อนขี้หินเทิงหลังภูลังกา ลมพัดบึ้มบึ้ม ปรากฏว่าทะลุไปเลย ร่างกายของเฮานี่ คือมันสอดไปเลยนั่นน่ะ มันเย็นแฮง ผ้าจีวรกับผ้าสังฆาหกชั้นนี่ คือบ่ได้ห่มหยังนี่ เย็นแฮง หลวงปู่ว่า ครูบา อย่าไปตากลมคักเลยเด้อ ภูลังกามันเย็นแฮงแท้เด้ มันสิไข้ มันสิบ่สบายเลย ก็เลยไป อยู่หม่องถ้ำชัยมงคลนี่ หม่องภูลังกา หม่องนี่ หม่องปู่วังอยู่นี่ เห็นเบิดทุกซอกละ ไปอยู่หม่องละ 3 มื้อ 4 มื้อ ย้ายไปหม่องละ 6 มื้อ 7 มื้อ หาลางหม่องก็เป็นเบ้าอยู่คือเป้าปวกนี่ เขาไปนั่งก็พอดีหัวจุมันนะ นั่งอยู่หั่นน่ะ อยู่ หลวงปู่เพิ่นถามว่า เห็นอีหยังบ่ บ่เห็นอีหยังเด้ปู่ เห็นแต่ทุกข์ บ่เห็นหยังปู่ บ่แม่นดอก เพิ่นน่ะ บ่เชื่อเฮาเด้ บ่แม่นดอก คันคนน่ะ คันมันบ่มีแนวเห็น มันบ่มันดอก เพิ่นว่า เนี่ย มา ไปถามเพิ่น ปู่ ทุกข์ที่สุดนี่คืออีหยัง ตาย เพิ่นว่า ตอบคำเดียว บ่อธิบายเลย ตาย ว่าซั่น เอ้า เลยบ่ได้คำอธิบาย อยู่นำหลวงปู่ต่อเดือนหนึ่ง ซ่อมบันไดลงซอยมา อันขนไม้ลงมา ไม้ 200 กว่าโต เพิ่นเลื่อยอยู่เทิงพุ้น มาว่าสิสร้างศาลาอยู่เทิง ไม้ยาง มันเลื่อยไว้ บัดนี้ ขนวัสดุมันยาก ก็เลยขนไม้ลงมาง่ายกว่า ว่าซั่น ขนไม้ลงมาซอยเพิ่นจนแล้ว คนจนงึดว่าเอาไม้ลงมา ไม้บ่เสียบ่แตก เหลี่ยมมันก็บ่แตก จักเอาลงมาแบบใด ซ่อมบันไดแล้วเบิด หม่องสิลงมา ที่เพิ่นมาสร้างศาลา ก่อนวัดชัยมงคลสีดำ มีศาลาอยู่สองหลังนั่นนะ อยู่ทางหลังนั่นแหละ ไม้ที่อาตมาขนลงมาแต่พุ้น กับหมู่พระสามสี่รูปกับหลวงปู่น่ะ มีแม่ชีแม่ขาวอยู่สองสามแม่ ขนลงมาซอยกัน มาแล้ว ขนไม้แล้วก็เลยออกจากหั้นมา มาภูงัวนี่ มาอยู่ถ้ำพระคืนหนึ่ง ถ้ำโขงบ่ทันฮู้จัก ออกจากถ้ำพระมาแล้ว มาเห็นป้ายถ้ำโขง เอ๊ะ ถ้ำโขงเป็นจั่งใดเนาะ แวะไปเบิ่ง บ่ทันได้ฮู้จักหลวงพ่อน้อมดอก หลวงพ่อน้อมบ่ทันได้บวชก็บ่จัก บวชแล้วก็สิบวชใหม่ๆ แหละช่วงนั้น มา หลวงพ่อเกยก็บ่ทันฮู้จัก แวะเข้าไป มีพระองค์เดียวอยู่ถ้ำโขงตอนนั้น ปีอาตมามาเห็นพระองค์เดียว แต่จำบ่ได้ว่ามันองค์ใด ไปย่างเลาะเบิ่งก็บ่เห็นนะ บ่เห็นถ้ำโขง บ่ฮู้จัก มันยังฮกอยู่ มันบ่ทันมีทาง ในสมัยนั้น ปี 38 มาเลาะ ไปอยู่ถ้ำโขงบ่ได้พัก ไปแวะ แวะก็ไปย่างเบิ่ง เอายามมื้อแลงก็ออกมา ย่างไปเลยบัดนี้ พุ้นออกไปถนนใหญ่ บุงคา เป็นกิ่งอยู่ช่วงนี้ กิ่งบุงคา ย่างนำทางไปบัดนี้ ไปจนฮอดอุทัย จังหวัดอุทัยพุ้นเนาะ ไปแนวใดบ่ฮู้จัก ตะเว็นออก ตะเว็นตก ห้วย เห็นอยู่ตะเว็นขึ้น แต่บ่ฮู้จักว่าจักทางใดทางใต้ ห่าลางมื้อตะเว็นขึ้นซื่อหน้าเฮานี่ ห่าลางมื้อก็ตะเว็นขึ้นอยู่ทางหลังเฮา งอกแงก งอกแงกไปจั่งใดพุ้น สายน้ำโขงนี่จากบุงคาไปนี่บ่ได้ผ่านนั่น เฉพาะโตหนองคาย อำเภอหนองคายกับท่าบ่อ ศรีเชียงใหม่ นี่สามอำเภอ กับจังหวัดหนึ่งนี่บ่ได้ผ่าน เพราะอิหยัง เพราะหลีกหม่องมันเจริญ หลีก มันไปแหว่ออกมาหม่องนี่ ไปสอดออกอำเภอเพ็ญ ไปสอดออกบ้านผือ ออกบ้านผือแล้วก็สอดเข้าสังคม เข้าปากชมเมืองเลยพุ้น ไป จักไปแนวใด ฮอดจังหวัดอุทัย ไปอยู่อุทัย เพิ่นว่าเขาวงกต เขาวงกตออกจากโตอำเภอ ออกจากหมู่บ้านไป 10 กว่ากิโล เป็นทางเกียนในทางไปนา ทางรถไปก็ยากละ บึกบักบึกบัก บ่มีลูกรังไป เป็น มีภูมีถ้ำ โอ้ ไปเห็นถ้ำใหญ่ก็อยู่หั่นละ ไปอยู่หั่นได้อารมณ์คืนนะ โตอยากสึกนะ มันเหี่ย มันไป ย่างไปคักๆ เนี่ย จนลอกคราบนะ ผู้ใดย่างคักๆ สิฮู้จักดอก ย่างตากแดดตากลม เพราะว่าห่าลางมื้อไปฮอดหม่องพักนี่มืด บ่กาง มุ้งก็บ่กาง ลางเทื่อก็กางแต่กดมุ้ง บ่เอากางมุ้งนี่เอาปูนอน ยุงก็มันถืกขึ้นมุ้ง มันก็สิหนีดอก คิดว่า จักกัดบ่กัดแหละ นอนมีซีรีมันเมื่อยเนาะ ตั้งแต่บัดตื่นขึ้นมาจังเห็นเมรุมา โอ้ ป่าช้าตัวนี้ ยามมื้อเช้าจังฮู้จักว่าเป็นป่าช้า ไปนอน แต่ก็บ่พ้อจักเทื่อดอกผีนี่ จักมันเป็นตัวแนวใด ไปอยู่นำถ้ำนำภูก็บ่เห็นจักเทื่อ ก็ว่าหม่องนั้นมีอันนั้นมีอันนี้ ก็เห็นแต่อีเกียละปุ๊บปุ๊บพับพับอยู่นำมื้อนั้น ผีเป็นตัวแนวใดบ่เคยเห็น ไปอยู่อุทัยนี่ ไปเห็นถ้ำ ถ้ำมันทะลุเขานะ เขาฝั่งเท่านี้ สอดออกฝั่งทางพุ้นได้ เข้าไป โอ้ อาจารย์เพิ่น เข้าไปอยู่ในถ้ำนั่น อาจารย์เพิ่นถามว่า ไปเห็นได้จั่งใด ย่างเลาะเบิ่ง ย่างเลาะไปเห็นฮอยเขาตัดติ้วไป นึกว่าเขาแบ่งที่ แบ่งเขต แบ่งแดน ย่างปีนขึ้นไปเลย มันมีก้อนหินก้อนหนึ่งบังปากถ้ำอยู่ คือคนย่องไปตั้งไว้นี่แหม หินก้อนนั้นงาม งาม คือเฮาตัดไว้เป็นเหลี่ยม สี่เหลี่ยม งามงาม แต่ว่าบักก้อนบักใหญ่ ส่ำเฮือนพุ้นละ ก้อนหินก้อนนั้น แต่ว่าตัดเป็นสี่เหลี่ยมงามงามอยู่ แต่เอาไปบังปากถ้ำไว้ ย่างอ้อมก้อนหินก้อนนั้นไปจั่งสิเห็นถ้ำ ปากมันก็กว้างประมาณจักวากว่าๆ หรือ 2 วานี่แหละ ไปเบิ่งแล้วมืด มันมืดบัดนี้ เลยย่างเข้าไป ย่างเข้าไปประมาณจัก 2 วานี่ มืดบ่เห็นหุง แต่ว่าเหลียวเข้าไปเลิกๆ พุ้นไปเห็นแสง แสงส่ำโปรตีนนี่ อยู่เลิกๆ อยู่ก้นถ้ำพุ้น แสงหยังเนาะวะ โอ้ สงสัยแสง คันสิเข้าไปก็มันมืด เลยกลับไปเอาไฟฉายนะ กลับไปเอาไฟฉายว่าสิไปเบิ่งแสง อธิษฐานสาธุเด้อ เจ้าที่เจ้าภูมิเจ้าถ้ำนะ คันมีผู้รักสมรักษา ผู้ข้าอยากเบิ่งอยากเห็นซื่อๆ บ่เอาดอก บ่เอา บ่เอา บ่สิเอาหยังให้ก็บ่เอาดอก แต่ว่าอยากเบิ่งอยากฮู้ อธิษฐานอย่าให้มีอันตรายเด้อ ก็ย่างลงไป ย่างลงไป ต้องใช้ไฟฉายเลย มันมืด ถ้ำมันมืด ย่างลงไปใกล้เขา ใกล้เขาแล้ว แสงนั่นก็ใหญ่ออก ใหญ่ออก ใหญ่ออก พอเฮาเข้าไปฮอด ก้อนบักใหญ่ ใหญ่กว่าฮอดโอ่งแดง อันก้อนขี้หิน เป็นก้อนขี้หินเด้ แต่ว่าก้อนบักใหญ่อุ้มลุ่มอยู่ ม่อนคือลูกบอลนี่แหละ แต่ว่ามันใหญ่แฮง ใหญ่โถมหัวพุ้นนะ ก้อนบักใหญ่ เอ๊ะ บัดเฮาอยู่ปากถ้ำส่องลงมาเห็นเป็นแสงน้อยๆ ส่ำโปรตีนนี่แหม มัน เอ๊ะ มันเป็นเหตุจั่งใดวะ เฮาแยงใส่ไฟนี่ มันสิเป็นยุบยับยุบยับเด้อ อันผิวมันนั่นน่ะ คือเอากากเพชรไปห้อยไว้นี่นะ คือเอากากเพชรไปห้อยไปสาบไว้นี่ มันเป็นยุบยับยุบยับเหลื่อมงามๆ เป็นหินสีขาวๆ หินปูนเนาะ เลยส่องไปส่องมาแล้วไปเห็นปองส่องออกไป โอ้ นี่มันแดด แดดมันส่องมา มันมาถืกเหลี่ยมนี่พอดี เฮาเลยเห็นแต่อันเหลี่ยมหม่องมันถืกแสงแดด มันเหลี่ยมหน่อยๆ ถืกแดดหน่อยๆ พอเฮาลงไปฮอดแดดมันเบิด มันวิดแล้ว มันก็เลยบ่มีแสง โอ้ มาเบิ่งเลย แยงไปเลาะเบิ่ง มีเตียงได้บัดนี้ มีเตียงหนึ่ง โอ้ แสดงว่ามีผู้เคยมาอยู่นี่บ่ มีผู้ ก็เลยว่าเบิ่งหม่องนี้เขาเจ้าขึ้นไปได้บ่เนาะ ก็เลยปีนขึ้นไป เลยออกไปได้ ออกไปได้แล้วย่างลงไปแล้วไปฮอดหม่องเจ้าของพักพอดี มันเป็นถ้ำยาวเนาะ พักอยู่นำกันสี่ห้ารูปพระ เลยไปฮือเอากรดว่าสิกลับไปนอนถ้ำ เข้าไปถ้ำนี่ละ บอกอาจารย์เด้อ ตอนนั้นอาจารย์บ่อยู่ บอกอาจารย์เด้อ คันเพิ่นถามหาข้อยไปนอนถ้ำนะ มื้ออื่นคันบ่เห็นลงมาก็บ่ต้องไป บ่ต้องเอาข้าวขึ้นไป บ่ต้องหยัง คันบ่ลงมาแสดงว่าบ่ฉัน บ่ได้คิดว่าเจ้าของสิตายเด้อ คันบ่เห็นลงมาบ่ต้องเอาข้าวไปส่ง บ่ต้องหยังไปส่ง แสดงว่าบ่ฉันนะ บอกเณร ไปนำเณร ไปนำเณรใหญ่ดอก 18 19 ปีแล้ว เณร เลยเข้าไปพัก ไปบัดนี้มันย้านเด้ เข้าไปในถ้ำนี่ แนวย้านกว่าหมู่น่ะคืองู ผีก็บ่ย้านปานใด เพราะบ่เคยเห็นผี แต่ว่าแนวย้านกว่าหมู่คืองู ปรากฏว่ากลางคืนนี่นอนบ่ถึง 4 ชั่วโมง 2 ชั่วโมงไป เดินจงกรม เมื่อยเดินแล้วก็นั่งทำวัตรสวดมนต์ สวดมนต์แล้วก็เดินจงกรม เดินจงกรมก็นั่ง นั่งได้คัก มันอยู่ถ้ำนั่นล่ะ มันเงียบ อีเกียก็มีอยู่สองสามตัว คราวเดียวมันก็ปึ๊บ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 มา ปึ๊บปั๊บปึ๊บปั๊บอยู่รอบหูเฮานี่นะ มันก็ไป นี่เฮาก็ฮู้จักว่าเสียงอีเกียนะ บ่เห็นแนวอื่น นั่งแต่ว่ามันได้อีหยังก็บ่ฮู้จัก แต่ว่ามันได้ความอัศจรรย์นั่นแหละ ว่าสิ่งที่เราเจอเนี่ยมันคืออะไรนะ มันเหมือน มันคล้ายๆ คือว่าเฮานี่มันเหลือนิดเดียว โตของเฮานี่เหลืออยู่ส่ำหัวไม้ขีดนี่นะ มันสิระเบิดมันก็บ่ระเบิด มันสิบ่หาย มันสิหายมันก็บ่หาย มันเหลืออยู่ส่ำนี้ แต่ว่ามันทุกข์ก่อนสิมันลงไปฮอดหั่นนะ ทุกข์เหมือนกับเฮา นั่งก้อนไฟนี่นะ นั่งทีแรกนี่ เอ้า อย่างทีแรกอะ 4 ชั่วโมงนะ 4 ชั่วโมง 5 ชั่วโมงจั่งไปฮอดหม่องนี่ 4 ชั่วโมงนี่แบบบ่กระดุกกระดิก บ่ติงเลย ยุงสิกินอิหยังสิกิน ปล่อยให้มันกิน คันก็บ่ลุก บ่บาย คือพยายามเบิ่งเจ้าของบ่ให้กด บ่ให้เกร็งนะ มันฮ้อนอันที่สุดนี่ ฮ้อนที่สุดเลย อันมึนๆ ซ่าๆ เจ็บๆ ปวดๆ นี่ลูกหลานทุกข์เด้อ อีแม่เด้อ อันนั่งไปแล้วเป็นมึนๆ มึนๆ แล้วเป็นคัดๆ หัวเข่า เป็นปวดๆ หัวเข่า อันนี้ลูกหลานทุกข์เด้อ คันอยากฮู้จักอีพ่ออีแม่ อีปู่อีย่าทุกข์น่ะ ย่างยับไปอีก อย่าฟ้าวติง ทุกข์ทุกขั้นตอน ทุกขั้นตอนที่มันทุกข์น่ะ คันเฮาบ่เซาก่อน มันสิเซาอยู่ นี่เฮาจั่งสิเข้าใจ เข้าใจในธรรมที่ว่าทุกสิ่งทุกอย่างเมื่อมีการเกิด มันจะมีการดับ ต้องพิสูจน์ด้วยตนเองนะ เป็นหยังเพิ่นจั่งให้อยู่ในอิริยาบถ ในอิริยาบถใดอิริยาบถหนึ่งที่นานๆ เพื่อสิให้ฮู้จักด้วยตนเอง บ่แม่นเป็นอัตตกิลมัฏฐานุโยค นั่งชั่วโมงหนึ่งเป็นจั่งใด 2 ชั่วโมงเป็นจั่งใด 3 ชั่วโมงเป็นจั่งใด คันผู้ใดนั่งได้ฮอด 6 ชั่วโมงติดต่อกัน จะรู้คำว่าทุกข์ ทุกข์ที่สุดนะ แต่ละขั้น แต่ละขั้น ตัวนี้ขึ้นมาแล้ว ตัวนี้เข้ามาแทรก ตัวนี้ดับลง ตัวนี้เกิดขึ้น ตัวนี้สูงขึ้น สูงขึ้น แล้วตัวนี้เข้ามาแทรก ตัวนี้อ่อนลง ดับไป แล้วก็ตัวนี้สูงขึ้น สูงขึ้น ตัวนี้ขึ้นสูงสุด ตัวนี้เข้ามาแทรก มันสิผลัดกันเด้ คือเฮาวิ่งผลัดนี่ ก่อนตัวนี้สิดับ ตัวนั้นต้องเข้ามาแทรกก่อน นี่ เราทำอะไรไม่ได้ เฮามีหน้าที่ฮู้ เบิ่งมัน รู้ กำหนดดู รู้ แล้วก็ถ้าบริกรรมได้ก็ให้บริกรรมไปเลย อย่าไปยากนำมัน มันจะปล่อยให้มันทำงานของมันเอง ตัวรู้น่ะ ตัวสติน่ะ มันจะทำงานของมันเองนะ นั่นเฮาเบิ่งพุทโธ พุทโธ พุทโธ ตัวทุกข์ โอ้ ผู้นั้นทุกข์ นี่ ผู้นี้ก็เบิ่งพุทโธ เดี๋ยวมันก็เบิ่งพุทโธ แล้วมันก็เบิ่งทุกข์ มันสิเบิ่งกลับไปกลับมา แต่เฮาสังเกตเบิ่งว่า อย่ากด อย่าเกร็ง อย่ากึงในขณะที่ทุกข์เกิด คันเฮากึงไว้ คันเฮาเกร็งไว้นี่ ทุกข์มันจะไม่เปลี่ยนแปลง มันจะไม่ดับนะ แต่ว่าเฮาบ่ฮู้เมื่อเฮาเกร็งเด้ คือเวลาเฮาไปฉีดยาเนาะ แต่กี้เนี่ยเขาไปฉีดยา อย่ากึงเด้อ อย่ากึงเด้อ เขาตำเข็มเขา มันก็กึงปึ๊บขึ้นโลด กล้ามเนื้อเฮานั่น โดยอัตโนมัติ นี่ อันนี้คือกัน เมื่อเวลามันทุกข์ กล้ามเนื้อเฮาสิเกร็งขึ้น เพื่อเฮาสิฮู้จักว่าเฮาเกร็งนี่ โอ้ อันนี้ นี่เพิ่นบอกว่าเฮายึดนะ คันเฮาว่าวาง เฮ็ดคือเฮานอนหลับนี่แหม อย่าให้มันมี เบิ่งมือเฮานี่ให้มันอยู่ปกติ อย่าให้มันมีกึง อย่าให้มันมีเกร็ง นี่ สังเกตเบิ่ง นี่ ปฏิบัติเบิ่งนี่ พอตัวนี้ดับไป ตัวที่มาแฮงกว่าหมู่นี่คือฮ้อนนะ ตัวร้อนนี่ ตัวมึน มึนผ่านไป ทุกข์ ทุกข์ อันตัวเจ็บ ตัวปวดนี่ มันเจ็บขึ้น เจ็บขึ้น มันสิเจ็บ ทีแรกมันสิเจ็บตามคอ หม่องตุ่มม่อง หม่องมันทับกับพื้นนี่นะ เจ็บ แล้วก็มาหัวเข่า มา เอาไปมาลามใส่กันเบิด มาฮอดแอว ฮอดพี้ ขึ้นมาเบิดกว่าโตนี่ คล้ายๆ คือว่า เวลามันปวดนี่ คล้ายๆ คือสิปวดไปเบิดทุกขุมขนเลย เนี่ย บัดมันขึ้นสูงสุดอะ บัดปวดมันสิลดลงนี่ ฮ้อนมันสิแทรกเข้ามา ฮ้อนเข้ามานี่ ค่อยฮ้อน ค่อยฮ้อนเข้า ฮ้อนเข้า พอความฮ้อนสูงขึ้น สูงขึ้น สูงขึ้น ตัวปวดนี่สิลดลง ลดลง ลด พอฮ้อนเต็มที่แล้ว ตัวปวดหายไป คล้ายๆ คือว่าร่างกายของเฮาทั้งร่างนี่กลายเป็นก้อนไฟเลย มันฮ้อน แล้วเบิ่งนี่สังเกตคล้ายๆ คือหม่องเฮานั่งนี่ นั่งทับนี่ หม่องก้นเฮาทับกับแขน กับขาที่เฮาทับ มันทับกับพื้นนี่ มันเป็นลักษณะสามเหลี่ยมนะ สามเหลี่ยม คล้ายๆ คือพระพุทธรูปนี่นะ สามเหลี่ยม เปรียบเสมือนกับเอาก้อนไฟมาปูไว้เลย ฮ้อนอีหลีเด้ บ่แม่นอีเหล่น นี่ที่ในอริยสัจเพิ่นว่าทุกข์สมุทัยน่ะ ทุกข์ก็จริงครับ จริงอีหลี ทุกข์ ทุกข์อีหลี บ่แม่นของปลอมเด้ ทุกข์ก็จริงนะ สมุทัยก็จริง มรรคก็จริง นิโรธก็จริง สี่อย่างนี่พระพุทธเจ้าจึงยกย่องว่าเป็นธรรมที่ประเสริฐ ประเสริฐทั้งสี่บทได้ บ่แม่นประเสริฐแต่นิโรธกับมรรค ทุกข์กับสมุทัยก็ประเสริฐ เพราะอิหยัง เพราะถ้าเข้าใจทุกข์กับสมุทัย นี่ ฮู้จักว่าทุกข์เป็นจั่งซี้ เหตุที่สิเกิด ให้เกิดทุกข์จั่งซี้ ทางเดินไปหาทุกข์นี่ สมุทัยนี่คือทางเดินไปหาทุกข์นะ มรรคนี่คือทางเดินไปหาสุข เฮาสิเข้าใจซุมนี้ได้จั่งใด พระพุทธเจ้าจึงว่าธรรมที่ประเสริฐที่สุดคืออริยสัจนะ บทสี่คืออริยสัจ เพิ่นว่านะ ทุกข์ สมุทัย นี่คู่แรก นี่ นิโรธกับมรรคคู่หลัง สมุทัยกับมรรค เป็นทาง แต่ว่าตัวหนึ่งเป็นทางเดินไปหาทุกข์ ตัวหนึ่งทางไปหาสุข เดินไปหาสุข อีหยังคือทางเดินไปหาสุข อีหยังคือทางเดินไปหาทุกข์นะ พอทุกข์มันเกิดเต็มที่ เฮาเห็นทุกข์เต็มที่แล้ว โอ้ย เฮาจะฮู้จักว่าร่างกายอันนี้มันมีแต่ทุกข์เนี่ย เห็นน่ะนะ มันทุกข์อีหลี บัดเฮาเซาแล้วนี่ เปื่อยเลย นี่ หม่องมันนั่งทับนี่ เปื่อยหนังกำพร้านี่ตายเลยอะ เนี่ย นี่ยังฮู้จักว่าทุกข์จริงๆ บ่แม่นทุกข์สมมุติ บ่แม่นทุกข์จากอุปาทานใดๆ ทั้งสิ้น แต่ทุกข์จริงๆ นะ นี่พอมาเห็นแล้ว บัดมันทุกข์ขึ้นคักๆ แล้วเบิ่งนี่มันเป็นคือความรู้สึกเฮานี่เห็นเลย เห็นเป็นคือไฟนี่นะ มันฮ้อนแฮง ฮ้อนแฮงแล้วเบิ่ง เอามันสิไหม้บ่ มันสิไหม้ฮอดกระดูกบ่ หนังเฮาสิเปื่อยบ่ เนื้อเฮาสิเปื่อยบ่ เบิ่ง เนี่ย แต่ในขณะที่เบิ่งนี่ เฮาสิรอเบิ่งมันอย่างเดียวกะมันเหิงโพด เฮาต้องเอาพุทโธนะ เบิ่งพุทโธ พยายามเอาความรู้สึกมาไว้กับพุทโธ พุทโธ พุทโธ บัดนี้ หม่องใดมันทุกข์กว่าหมู่ บัดนี้ ในสาม มันสิมีสามจุดได้บัดนี้ จากมันเป็นแท่งสามเหลี่ยมปุ๊บ บัดนี้มันสิขาด ขาดหว่างกลาง ขาด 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 ทอเข้าไปหากันเป็นสามก้อนบัดนี้ คือก้อนเส้าอันที่เฮาไปค้างหม้อต้มหั่นว่านี่ ยามเฮาไปไฮ่ไปนานั่นนะ คือก้อนเส้านี่ เป็นสามก้อนบัดนี้ ก้อนแดงๆ นี่ ก้อนฮ้อนนี่ เป็นสามก้อน เบิ่งแล้วนำเบิ่ง โอ้ มันแยกออก มันแยก มันไหลเข้าไปหากันเป็นสามก้อน บัดนี้ จุดไหนทุกข์กว่าหมู่ มันสิเคลื่อนเข้าไปหาจุดนั้นบัดนี้ เนี่ย หม่องหลังตีนที่มันทับอยู่กับพื้นนี่ กับตุ้มข้อง เนี่ย ตัวใดมันทับกัน ตัวสามก้อน สองก้อนนี่สิค่อยตูดเข้ามา ตูดเข้ามา ยับเข้ามา หม่องก้นนี่หนักกว่าหมู่ หม่องมันหนักกว่าหมู่นี่ มันทุกข์กว่าหมู่ สามก้อนนี่ทอดคล้ายๆ คือกะตัวเฮาทอดเข้ามา ทอดเข้ามา เหลือก้อนเดียว มาสุดท้ายเหลือก้อนเดียว อ้าว มันเหลือก้อน พอมาเหลือก้อนเดียวนี่ เด่นมันเนาะ เด่นมาทุกข์เนาะ นี่ทุกข์ อันนี้เนาะ ทุกข์ อันนี้เนาะ เพิ่นว่าทุกข์ บัดนี้กะตัวเฮานี่มันค่อยยุบลง ยุบลง ยุบลง คล้ายๆ คือสิลงไปรวมในก้อนทุกข์ก้อนนี้ ยุบลง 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 เฮาก็เบิ่ง เอ๊ะ มันคือเป็นอันนี้เนาะ บ่ได้บริกรรม มาฮอดมื้อนี้บ่ได้บริกรรมนะ มันสิเห็นว่ากะตัวเฮาหั่น มันค่อยหยอบลง หยอบลง คล้ายๆ คือเฮาปล่อยลมออกจากลูกโป่งนั่นนะ คือลูกโป่งที่มันมีลม พอปล่อยลมออกแล้วมันค่อยหยอบลง หยอบลง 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 เบิ่งแล้วน้อย น้อยลงแล้วน้อยลงไปนี่ มันความรู้สึกว่า หมดกะโตนี่มันเหลืออยู่ส่ำหัวไม้ขีดนี่นะ บัดนี้มันไปหยุด เอ๊ะ มันคืออยู่ส่ำนี่ เฮาก็ซอมเบิ่งว่ามันสิดับบ่ หรือมันสิเป็นจั่งใด หรือมันสิระเบิด หรือมันสิแตกนั่นนะ เฮาก็ซอมเบิ่งเบิ่ง ซอมเบิ่งล่ะ อ้าว มันคือบ่ไปเนาะ มันก็อยู่ส่ำนี่ มันเมื่อมาอยู่ส่ำนี่ นี่คือว่าทุกข์ ทุกข์ ทุกข์บ่ ตอนนี้ มาฮอดตอนนี้ก็ว่าทุกข์อยู่ แต่ว่ามันเหลือน้อยๆ นี่ส่ำนี่ เอ๊ะ มันก็บ่ไปอีก เฮาก็ซอมถ้าเบิ่งมันอยู่นี่ มันบ่ไป มันถอยคืนมา อ้าว นี่แหละเพิ่นว่าอนิจจัง ไม่เที่ยง เฮายังบ่ทันได้ผ่านอนิจจังได้ ไม่เที่ยง มันจะเกิดมันก็เกิด มันจะดับมันก็ดับ มันจะเสื่อมมันก็เสื่อม นี่มันจั่งมาฮอดหม่องนี้ เฮาจั่งสิเข้าใจว่าอนิจจังทุกขังอนัตตา ทุกอย่างไม่เที่ยง เป็นทุกข์ ไม่มีตัวตน คำว่าไม่มีตัวตนนี่ เฮาบังคับบ่ได้ เฮาอยากให้มันเป็นจั่งซั้นจั่งซี้บ่ได้ มันจะเป็นของมันเอง หน้าที่ของเราคือรู้ กำหนดรู้มันซื่อๆ เด้ แก้ไขมันบ่ได้ แล้วก็อยากให้มันเป็นไปคือเฮาคิดนี่ไม่ได้ โดยธรรมชาตินี่ที่เพิ่นว่าอนัตตา คันว่าบ่แม่นตัวตนก็เฮานี่มันยังปึกอยู่ บ่เข้าใจ คันบอกว่าควบคุมมันบ่ได้นี่ เออ พอเข้าใจจักหน่อย คือร่างกายของเฮานี่มันอยากเจ็บหม่องใดมันก็เจ็บโลดเด้ เฮาสั่งบอกว่าอย่าเจ็บเด้อหม่องนี้ อย่าเป็นเด้อ อย่าเป็นจั่งซั้นจั่งซี้เด้อ ไม่ได้ ฮอดเวลามันเป็น เป็นโลด บ่ได้เตือนเฮาพร้อม มันสิปวดหัวเจ็บท้อง สิอีหยังเป็นไข้เป็นหนาว มันก็เป็นของมันโลด นี่แหละคือควบคุมไม่ได้ เพราะสิ่งที่มันจะเกิดน่ะมันไม่มีตัวตน แต่มันมาอาศัยตัวนี่ มาอาศัยธาตุนี่ อาศัยธาตุกับอาศัยขันธ์นี่เกิดนะ ธาตุกับขันธ์นี่มันบ่แม่นของเฮา ของไผ ของกรรมของเวร พยากรรมพยาเวรเป็นตัวสร้างขึ้น ร่างกายอันนี้บ่แม่นของเฮา แต่ว่าเฮาผัด พอเฮาเข้ามาอยู่นี่ พอเฮาเข้ามาอยู่ เฮาก็เลยยึดว่าเป็นของเฮา ที่จริงไม่ใช่ของเรา เป็นของอาศัยซื่อๆ เฮาอาศัยอยู่ซื่อๆ เด้ บ่แม่นของเฮาเด้ แต่ฝ่าตีนขึ้นมาฮอดเส้นผมนี่บ่แม่นของเฮาเด้อ แต่เพิ่นบอกว่าของกูว่าซั่น ของกู ใส่ขากูนี่ เนี่ย คันขามันเว้าได้ มัน ข้อยบ่แม่นขาเจ้าเด้อ คันมันเว้าได้ มันก็สิว่าจั่งซี้เด้ แต่ว่าเฮาเว้าฝ่ายเดียว มีแต่แบบว่า ขากู ซั่น โอ้ย ขากู เพิ่นว่า มันสิเป็นอัมพฤกษ์บ่น้อ เพิ่นน่ะ มันสิมึนๆ พัดย้านเป็นอัมพฤกษ์ พัดพีก นี่ ย้านเป็นอัมพฤกษ์ แต่มันขามันเว้าได้ อย่ามายากนำข้อย เจ้าสิบริกรรมก็บริกรรมไปโลด เจ้าสิพุทโธก็พุทโธไปโลด เรื่องของข้อยดอกอันนี้ คันมันเว้าได้มันสิว่าจั่งซี้นะ แต่เฮาพัดไปยากนำมันเด้อบัด เนี่ย คันนั่งโดนเป็นอัมพฤกษ์ พระพุทธเจ้าต้องลงลายลักษณ์อักษร บอกลูกศิษย์ลูกหาไว้ ดูก่อนภิกษุทั้งหลาย อย่านั่งนานนะ มันจะลอย เพิ่นต้องบอกไว้ โยม พระพุทธเจ้านั่งเป็นเดือนนะ ตั้งแต่ก่อนตรัสรู้น่ะ ตอนที่เพิ่นบำเพ็ญทุกขกิริยานี่ นั่งเป็นเดือนจั่งเปลี่ยนอิริยาบถนะ เพราะฉะนั้นแล้วนั่งเหิงนี่บ่สามารถสิเฮ็ดให้เป็นลอยได้ อันซุมเป็นลอยเป็นอัมพฤกษ์น่ะ เส้นเลือดในสมองแตก บ่ได้เกี่ยวกับนั่ง ย่างอยู่ก็เป็น นอนอยู่ก็เป็น ล้มก็เป็น บ่ล้มก็เป็น ผู้ลางคนก็ย่างไปมื่นห้องน้ำ หัวล้มปุ๊บ เส้นเลือดในสมองแตก มันบ่ทำงานเด้ เพราะว่าตัวสั่งงานอยู่พี้ มันสั่งงานบ่ได้ เพราะว่าเส้นไฮดรอลิก แค่แม่นรถแมคโครก็เส้นไฮดรอลิกแตก เนี่ย แต่เขาเนี่ยแงกไปจั่งซี้ มือมันสิเฮ็ดก๊อกแก๊กก๊อกแก๊ก เห็นสายไฮดรอลิกแตก กดไปจั่งใดมันก็อยู่ซื่อๆ อยู่บัดนี้ มือแมคโครน่ะ เฮาก็คือกัน คันมันมีสั่ง ตัวสั่งอยู่พี้ คันเส้นหนึ่งแตกปุ๊บ มันสิทำงานบ่ได้ นี่มันตายฝ่ายพุ่น คันแตกทั้งสองเส้นก็ตายทั้งสองฝ่าย นี่ ไม่มีความรู้สึก นี่มาเบิ่งแล้ว โอ้ มันลงไป บัดนี้ เอ้า เฮ็ดจั่งใดสิ เฮ็ดจั่งใดบัดนี้ บ่มีครู ว่าทำยังไง มันไม่มีครูนะ หายากแท้ๆ ครูนี่ เฮาลงไปฮอดหม่องนี้แล้ว เฮ็ดจั่งใดต่อบัดนี้ ไม่ได้ เฮ็ดบ่ได้ อุ้ย บ่อนมันออกมา เดี๋ยวมันจะฮู้จักว่าสุข อันตอนมันอยู่หั่นมันบ่ฮู้จักว่าสุขว่าทุกข์อีหยังดอก มัน ว้าย มันก็ แค่มาตอนนี้มันทุกข์ มันเลยหนีลงไปนี่ มันสิเป็นจั่งใด มันบ่ฮู้จัก บ่อนมันออกมาแล้ว โอ้ สุขนี่เป็นจั่งซี้ เป็นจั่งซี้ เป็นจั่งซี้ น้ำตามันสิไหลเด้ ย่างไปนี่น้ำตามันสิไหล ย่างไปคือบ่ได้เหยียบขี้ดินนี่เด้ มันเป็นใหม่ๆ นั่นน่ะ มันอ่อนซ้อนคือสิเหาะได้นี่แหม เบา มันบ่อยากหยัง ข้าวนี่บ่กินก็ได้ คันบ่หลีโตนร่างกายนี่บ่กินก็ได้ เป็นเดือนก็บ่กินก็ได้ คันบ่ย้านร่างกายมันแตกมันดับน่ะ บ่ได้ย้านตายเด้ อันมากินข้าวนี่บ่ได้ย้านตาย สงสารร่างกาย เพราะว่ารู้แล้วว่าร่างกายนี่มันต้องอาศัยข้าวปลาอาหาร เนี่ย คันตายตอนนั้นมันก็ฮู้จักว่าโตนั้นมันบ่ตาย โตที่มันกำลังเสวยสุขอยู่นั่น นี่ อันนี้พระพุทธเจ้าเนี่ยเพิ่นอยากให้สัตว์โลกเนี่ย ชาวพุทธหรือชาวไหนก็ตาม สัตว์โลก เพิ่นว่าสัตว์โลก นับตั้งแต่พรหมโลกลงไปฮอดอเวจี จั่งใดอเวจีฮอด หมดทุกสัตว์ทุกภูมินี่ พระพุทธเจ้าอยากให้มาพ้อหม่องนี้ เพิ่นยังว่า ปัจจตัง เวทิตัพโพ วิญญูหี เป็นสิ่งที่ผู้รู้ก็รู้ได้เฉพาะ เอิ้นให้มาเบิ่งน่ะนะ มาเฮ็ดเด้อ มาเฮ็ดเด้อ แต่ว่ามันบ่สามารถสิเอาให้ไผได้ มีอย่างเดียวคือธรรม ธรรมเอา พระพุทธเจ้าเสกบ่ได้เด้ คันพระพุทธเจ้าเสกได้ พระพุทธเจ้าเสกพระเทวทัตแล้ว เพราะฮู้จักว่าพระเทวทัตนั้นหลงผิด แต่พระเทวทัตไม่ได้คิดว่าตนเองผิดนะ เพราะคิดว่าเจ้าของสุดแล้วเด้ คิดว่าเจ้าของนี่ส่ำพระพุทธเจ้าแล้ว มันเป็นหยังจั่งคิดว่าส่ำ มันบ่แม่นว่ามโนเด้ พระเทวทัตนี่อภิญญา 5 สมาบัติ 8 ฌาน 4 นะ คันบ่มีพระพุทธเจ้านี่ พระเทวทัตก็ผู้หนึ่งล่ะในยุคนั้นนะ แต่ยังอยู่ในขั้นโลกิยะอยู่นะ พระพุทธเจ้าฮู้จักนะ พระอริยสงฆ์ทั้งหลาย สาวกทั้งหลายก็ฮู้จักว่าพระเทวทัตยังอยู่ในโลกิยะอยู่ เพราะหยัง เพราะยังมีความอยากอยู่นะ อยากเป็นใหญ่ อยากครองสงฆ์แทนพระพุทธเจ้า เป็นคู่ปรปักษ์พระพุทธเจ้า อยากอันนั้น อยากอันนี้ เฮ็ดนี่ พระพุทธเจ้าห้ามอันใด ห้ามอันใดก็บ่ฟัง บ่เลิกเจ้าของ จนมันเสื่อมลงที่สุดนี่ เข้าฌานบ่ได้ จั่งฮู้จักว่าเจ้าของไปยังไม่ถึง สิมาขอขมาพระพุทธเจ้า จั่งถืกธรณีสูบนั่นน่ะ นี่ อันนี้ทั้งเบิดนี่มันมีอยู่ที่เรา บ่ได้อยู่กับพระ บ่ได้อยู่กับเณร บ่ได้อยู่กับโยม มันอยู่กับทุกคน ทุกดวงจิต อยู่ตรงที่ว่าผู้ใดสิพยายามเข้าไปเนี่ย ในยุคของเฮาเนี่ย มันทุกขาปฏิปทา ทันทาปัญญา ทุกข์ยากลำบากนานเห็นผลนะ อันประเภทว่าทุกขาปฏิปทา ขีปาปัญญานี่น้อย น้อย แล้วก็ผู้สิพยายามจั่งซั่นนี่น้อย เฮ็ดเบิดโสตายเลยนี่ เอ้า คืนนี้บ่ตายให้มันฮู้ บ่ฮู้ให้มันตาย โสตายเลยคืนนั้น บางรูปบางองค์เห็นภายในคืนนั้นเลยเด้ กูสิให้มันตายเลย บ่นอน นอกจากมันสิล้มลงผู้เดียว สินั่งอยู่จั่งซี้จนฮอดมื้ออื่นเช้า เอา 6 โมงเย็นนี่ถึง 6 โมงเช้า ถ้าไม่ถึง 6 โมงเช้า ข้อยสิบ่ไปไส สินั่งอยู่นี่ ให้มันตายอยู่นี่ ทุกข์ก็ตาม เป็นจั่งใดก็ มันยอมตาย นี่แหละเพิ่นว่าทุกขาปฏิปทา ขิปปาภิญญา เฮ็ดยาก เฮ็ดลำบาก แต่เห็นผลเร็ว คันเห็นภายในคืนหนึ่งนี่ถือว่าเร็วเด้ เร็วแฮงว่าซั่นเถาะ แต่มีสักกี่องค์ ล้านองค์ บ่มีองค์หนึ่งเด้ ยุคเฮานี่ เพราะยุคเฮานี่มันเป็นประเภทที่ว่าทุกข์ยากลำบากนานเห็นผล โสตายปานใดก็จนตายก็บ่เห็นก็มีนะ สุดท้ายก็เลยบอกว่ามันบ่มีมั้งมรรคผลนี่ หรือว่าหมดยุคมันแล้วมั้งนี่ มันลงมาตรงนี้ นี่ต้องทำจริงๆ ได้ก็ตาม บ่ได้ก็ตาม หน้าที่ของเราเนี่ยคือทำ ให้พอใจว่าได้เฮ็ด ให้พอใจว่าได้ทำ นะ สิอธิษฐานเอา สาธุเด้อ ให้ได้อันนั้น สาธุเด้อ ให้ได้อันนี้ บ่แม่นทาง บ่แม่นแนว อธิษฐานนี่ผิดบ่ บ่ผิด แต่มันคันบ่ฮอดเวลาบ่ได้ พระพุทธเจ้าบ่ได้อธิษฐานหลายเด้ ตั้งแต่เป็นโพธิสัตว์เพิ่นก็บ่ได้อธิษฐาน เพิ่นทานนี่ยังมีแต่ตัดคอทานนี่ ตัดหัวนี่ ถวายบูชาธรรม สละชีวิตนี่ เพิ่นก็ปรารถนาแค่เพียงว่าให้ได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ เนี่ย เพิ่นอธิษฐานเอาเท่านี้ เนี่ย บ่สาธุเด้อ ให้ผู้ข้ายิ่งใหญ่ ให้ผู้ข้าได้เป็นเศรษฐี ให้ผู้ข้าได้เป็นพระราชามหากษัตริย์ ให้ผู้ข้ามั่งคั่งร่ำรวย เพิ่นบ่ได้อธิษฐานเอาซุมนั้น แต่ก็ได้ สิ่งเหล่านั้นจะเป็นผลพลอยได้ ไม่อธิษฐานก็ได้ ขอให้เหตุมันเถอะ โยม อันนี้เจ้าทำบุญนี่ทำซุมื้อ ทำซุมื้อ แม่นบ่เฮ็ดหลายก็ตาม ขอให้เฮ็ดทุกมื้อ คำว่าทำบุญไม่ได้หมายถึงว่าต้องจกกระเป๋าควักมื้อละพันบ่ มื้อละหมื่นบ่ จั่งสิได้บุญ บ่แม่น อันนั้นเปลือกมัน ทานนี่เปลือกมัน คันเปรียบใส่กกไม้นี่ ทานนี่คือเปลือกมัน มันตั้งใจรักษาศีลนี่ นี่ยับเข้าไปอีก กะพี้นี่ กะพี้มัน คันซุมเจ้าตั้งใจภาวนา พุทโธ ธัมโม สังโฆ พุทโธ ธัมโม สังโฆ เบิ่งลมหายใจ อันนี้แก่นมันเนี่ย แก่นมัน บ่ได้เสียเงินจักบาท ดับไฟเฮ็ดก็ได้ เฮ็ดอยู่ผู้เดียว อยู่เหง้าไม้พุ้นก็ได้ อยู่ท่งนาก็เฮ็ดได้ อยู่ฮิมห้วยก็เฮ็ดได้ อยู่ในบ่อนในมุ้งก็เฮ็ดได้ อันนี้บ่ได้เสียเงินจักบาท แก่นมันน่ะ อันมาเสียเงินเสียคำ อันนี้เปลือกมัน ทำตามเหตุตามปัจจัย เท่าที่เราจะทำได้ เฉลี่ยแล้ว สมมุติว่ายกครอบครัวนี่ เฮือนของเฮานี่มี 1,000 มีเงินอยู่ 1,000 เบิดเฮือนนี่ กล้ามาทาน 100 ถือว่าประเสริฐแล้ว ถือว่าผู้นั้นน่ะศรัทธาแล้วเด้ ศรัทธานี่จักสิเปรียบใส่หยังล่ะ คันมีเงินอยู่ 1,000 กล้าทาน 100 เด้ หมดครอบครัวมีเงิน 1,000 นั่นถือว่าดีแล้ว นี่ประเสริฐแล้ว ผู้ได้เงินเดือนเป็นแสนเป็นหมื่นน่ะ ทั้งเดียวบ่ได้มาทานส่ำเฮาซ้ำ นี่ อันนี้แต่เป้าหมายน่ะ อยากให้ฮู้จักแก่นมัน อยากให้เห็นแก่นมันพุ้นน่ะ แต่มันเปรียบใส่บักพร้าวก็อยากให้ฮู้จักน้ำ ฮู้จักเนื้อมันพุ้นน่ะ อันเปลือกมันกะโปะมันนี่ก็ซ่างดอก ให้มันผ่านเข้าไปซะ แค่มีแต่สมาทานศีลแล้วก็ถวายทาน สมาทานศีลก็ถวายทานอยู่นี่ ส่ำเปลือกบักพร้าวกับกะโปะบักพร้าวนะ บ่ทันได้ฮู้จักซ้ำเนื้อมันเป็นจั่งใด น้ำมันเป็นจั่งใด รสชาติมันเป็นจั่งใด บ่ได้ซิมจักเทื่อ เจาะเบิ่งเปลือก โอ้ย เปลือกมะพร้าวก็ส่ำนี้แหละ มันเฮ็ดอิหยังบ่ได้ กินบ่ได้ เพิ่นว่า นี่ ซุมปึกเด้ เพิ่นเปรียบเทียบใส่นั่นนะ ย่างทางไปเมื่อยเห็นบักพร้าวกองอยู่ เขาเขียนป้ายไว้ ผู้หิวกระหายมาถึงตรงนี้ เห็นมะพร้าว ท่านจงรับประทานเถิด นะ ผู้นี้ไปโจมบักพร้าวขึ้นมา มาฟันปักปักปักเบิ่ง มันมีแต่เปลือก มันเป็นอีหยัง มันเป็นใยๆ เป็นยาวๆ เปลือกมัน โอ้ย บักพร้าวมันบ่มีหยังนะ เจาะเข้าไป เปลือก โอ้ย มันบ่มีหยัง มันกินบ่ได้ อันนี้ มันหยัง มันก็กินบ่ได้ โยนถิ่ม โอ้ย บักพร้าวนี่ อันนี้ก็คือซุมให้ทาน ให้ทานซื่อๆ บ่ได้สนใจเรื่องศีลนะ บัดนี้ผู้ที่สองมา ผู้ที่สองมา มาเห็นบักพร้าว เห็นป้าย เอา อ่านป้ายแล้ว เอาบักพร้าวมา มาแกะ แกะ แกะ แกะเปลือกมันออก ไปแกะเปลือก เอ๊ะ แกะเปลือกมัน โอ้ย ยังเบิ่ง ก๊อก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 เบิ่ง เอ๊ะ เอามีดแทงเบิ่ง ก็แทงบ่เข้า โอ้ย มันกินบ่ได้ นี่มันแข็งว่าซั่น บักพร้าวก็ส่ำนี้ตั๊วนี่ มันบ่มีหยัง มันมีหม่องกิน เขาก็เขียนไว้ว่าให้กินโลด มันกินบ่ได้ มันแข็ง โยนถิ่ม ย่างไป นะ อันผู้ที่สามมา มาเห็นแล้ว เจาะเบิ่ง ผ่านเปลือกมันเข้าไป มาฮอดกะโปะมัน เอ๊ะ ก๊อกก๊อกก๊อก มันคือได้ยินน้ำเนาะ มีน้ำ มีน้ำทางในนี่บ่ เลยเจาะเบิ่ง พยายามฟันเบิ่งแล้วแตกปุ๊ แล้วเห็นน้ำมันแล้วกินแล้ว โอ้ย อิ่ม ทางในแซ่บตั๊วนี่มันว่า แซ่บ เนื้อมันก็แซ่บ น้ำมันก็แซ่บ กินอิ่มแล้วก็ไป นี่เปรียบเสมือนผู้ที่เข้าไปถึงสมาธิปัญญา นี่ ผู้เข้าไปถึงน้ำถึงเนื้อมัน มันก็เนี่ย พร้าวมันมีสามชั้นเด้ ศาสนาเฮาคือกัน คันมีแต่มาไหว้พระ สมาทานศีล ถวายสังฆทาน แล้วก็เมือ ไหว้พระก็บ่เป็น สวดมนต์ก็บ่เป็น นั่งภาวนาก็บ่เป็นนะ ส่ำได้แต่เปลือกบักพร้าว เนาะ ก็สิมีแต่รักษาศีล อ้าว ปาณาติปาตา เวรมณี ข้อยสิบ่ละเมิด ข้อยสิบ่ละล่วงละเมิดศีลเด้อ ข้อยสิอยู่ศีลห้า ตั้งสัจจะไว้สิอยู่กับศีลห้า อันนี้ก็ส่ำไปฮอดกะโปะมันซื่อๆ เนี่ย คันตั้งใจรักษาศีลแล้วบัดนี้ สิภาวนาให้ได้ ข้อยสิเห็น ข้อยสิพิสูจน์ให้ได้ว่าสมาธินี่ จิตนี่มันเฮ็ดให้เซาคิดได้บ่ สามารถทำให้อยู่นิ่งๆ ได้ไหม ไม่คิดถึงเรื่องที่ผ่านมา ไม่คิดถึงเรื่องพรุ่งนี้ เรื่องที่ยังไม่มีไม่เป็นไม่เกิด สิบ่ให้มันคิด มันอยู่นิ่งๆ จนมันเหี่ยไปนี่ปุ๊บนี่ นี่ คันผู้เขามาฮอดหม่องนี้นี่ คือถึงน้ำถึงเนื้อแล้วนี่ แล้วจั่งสิเข้าใจศาสนา เจ้าจั่งสิเข้าใจบาป เข้าใจบุญ เข้าใจนรก เข้าใจสวรรค์ แม้นบ่เห็นก็ตาม คำว่าเชื่อนี่มันสิเต็มร้อยบัดนี้ ล้นหัวใจคุณล่ะ พุทธังสรณังคัจฉามินี่ขึ้นมาเองเลยเด้ นะ นั่นที่เฮาได้ฟังอยู่แล้วว่า แจ่มแจ้งจริงพระพุทธเจ้าข้านะ ผู้ฟังธรรมต่อหน้าพุทธเจ้านั่นน่ะ พอฟังจบอะ แจ่มแจ้งจริงพระพุทธเจ้าข้า เหมือนหงายภาชนะที่คว่ำ เหมือนเปิดไฟในที่มืด แจ่มแจ้งจริง เห็นชัดเจนเลย บาปเป็นจั่งซี้ บุญเป็นจั่งซี้ ผู้เกิดมาเป็นจั่งซี้ ย้อนเฮ็ดจั่งซั้นมา เนี่ย เข้าใจเลย มันแจ้งเลย นับตั้งแต่บัดนี้เป็นต้นไป สิ่งที่พระพุทธเจ้าห้าม ข้าพเจ้าจะไม่ทำ พูดได้ มันขึ้นมาเองแล้ว โอ้ย บัดนี้ บ่ภาวนาก็ได้ คันลงมาฮอดหม่องนี้ พุทโธ ธัมโม สังโฆ บ่เว้าก็ได้ โยม มันสงบ พอเข้าใจตัวนี้ อ๋อ แต่อ๋อ มันปึ๊บลงไปเลย นะ คันสวดมนต์ก็ปรากฏว่ามันดังกังวานขึ้นไปฮอดสวรรค์พุ้นน่ะ นี่ แม้นเฮาบ่เว้าออกปากก็ตาม เว้าอยู่ในใจนี่ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นี่ปรากฏว่ามันรวม ความรู้สึกทั้งหมดมันมารวมอยู่นี่ มาเบิ่งอยู่นี่ หม่องเสียงนี่ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เบิ่งคักๆ นี่ ปากนี่ติงซื่อๆ ปากนี่ติงแวบๆๆๆๆ แต่ว่าเสียงมันอยู่แล้วก็ปากนี่ หม่องเสียงออก หม่องเสียงเกิด มันอยู่หม่องใด เบิ่ง เวลาเฮาสวดมนต์นี่ เบิ่งหม่องนี้ เบิ่ง ปรากฏว่าบ่เห็นหม่องเสียงเกิด แต่ว่าบ่ฮู้จัก ฮู้จักแต่เพียงว่าหม่องเสียงนี่มันออกมาจากปาก มันผ่านปาก แต่ว่าเสียงบ่อยู่ในปาก เสียงมันอยู่แล้วก็ปากหั่น นะ ปากนี่ติงซื่อๆ แวบๆๆๆ อยู่ คือผู้ใหญ่บ้านประกาศนี่ ฮัลโหลเด้อ บ้านดงสว่างเฮาเด้อ วัดงานปริวาสกรรมเนาะ หลวงปู่เหนือเพิ่นพาเฮ็ดงานปริวาสกรรมเด้อ อันเสียงมันว้าวๆๆ ออกมาน่ะ อันบักอโหลน่ะ บักปากบานๆ นั่นน่ะ หม่องนั้นน่ะเป็นหม่องเสียงซื่อๆ หม่องมันดัง มันหม่องมีเสียงปู๊นอยู่เลิกๆ พุ้น อยู่ก้นมันพุ้น หม่องเสียงมันเกิดอันนี้ แต่ว่าหม่องปากบากมัน มันเป็นเสียงที่ผ่านออกมาซื่อๆ คันบ่มีบักอันบานผู้เบ้อนี่ก็เสียงมันก็บ่ไปไกลเด้อ มันดังแอบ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 อยู่นี่ มันบ่ไกล นี่คือกัน นี่คำว่าฝึกนี่ นี่แหละเพิ่นว่าเป็นสิ่งที่ว่า เป็นสิ่งที่ควรศึกษา เป็นสิ่งที่ควรเรียกให้มาดู อกาลิโก ไม่ได้เลือกกาล ไม่เลือกสถานที่ บ่เลือกเวลาพร้อม เฮ็ดอยู่เบิดมื้อเบิดคืน เฮ็ดอยู่เบิดปีนี่ อาจสิบ่เห็นหยัง เห็นแต่ทุกข์ แต่ว่าบาดมันสิเกิดนี่มันแวบเดียว ลางเทื่อยกขาขึ้นบ่ทันได้เอาลงซ้ำนี่ นี่มันเป็น มันเห็นปุ๊บแล้ว โอ้ มันเป็นจังซี่ นี่ นั่งนี่ ตั้งนะโมบ่ทันได้จบเลยครับ สวดมนต์นี่ นี่มันเป็น นั่ง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต มันคล้ายๆ คือเฮาได้วุบถอยเข้าไป มันเป็นจั่งใด มันลักษณะมันคล้ายๆ คือมันวืบถอยเข้าไปจักหน่อยนี่ นี่ เฮานั่งอยู่หม่องเก่านี่แหละ บัดโตสวดนั่น นี่ โตหนึ่งนั่งอยู่ซ้าย โตหนึ่งนั่งอยู่ คือเฮาบวชนาคนี่นะ คือตอนเฮาบวชใหม่ๆ น่ะ มีผู้สวดอยู่ซ้ายขวานี่ นั่งอยู่ นี่ เฮานั่งอยู่ซื่อๆ ผู้สวดนี่ ผู้กำลังสวดมนต์อยู่นี่ สองโตนี่ สวดให้เฮาฟัง เอ้า มันเกิดอิหยังขึ้น พอเฮามืนตาปั๊บ มันแม่นเฮาสวด นี่ ปากเฮานี่แหละเว้า แต่ว่าเฮาหลับตาไปจักหน่อย มันวับเข้าไป ไปหม่องหนึ่ง เฮานั่งอยู่ซื่อๆ ผู้สวดให้ฟังมีสองโตนี่ นี่ความอัศจรรย์มันเกิดขึ้น มันมีอยู่นี่ มันเป็นอัน เพราะอิหยัง เพราะทุกสิ่งทุกอย่างมันอยู่ภายใต้อำนาจของเราแล้ว คันผู้ได้สมาธิเพียงแค่ได้ความสงบนี่ สัญญา สังขาร ตัวที่มันปรุงแต่ง ตัวที่มันคิดกวนเฮาอยู่ซุมื้อซุมื้อ มันบ่คิด เพราะมันอยู่ภายใต้อำนาจ เพิ่นว่านิวรณ์ทั้งหมดระงับแล้ว นะ นิวรณ์ทั้งหมดระงับแล้ว จั่งสิเห็นตัวนี้ แม้นมันสิบ่ไปเป็นพระอรหันต์ บ่ได้เป็นพระอริยะเจ้าก็ตาม แต่มันสิเข้าใจในธรรมที่มันเกิด ในธรรมที่มันเป็น เฮาอาจสิบ่ฮู้ซ้ำว่ามันเกิดอิหยังขึ้น มันเป็นอิหยัง นี่ ความผิดปกติ สิ่งที่เราไม่เคยเห็น อยู่ในธรรมจักร เห็นบ่ เพิ่นไปบอกปัญจวัคคีย์นั่นน่ะ ตอนแรกปัญจวัคคีย์ว่าสิบ่ต้อนรับ บ่ฟัง พระพุทธเจ้าก็บอกว่าสิ่งที่เราไม่เคยเห็น เราเห็นแล้ว สิ่งที่เราไม่เคยได้ยินได้ฟัง เราเห็นแล้ว เรารู้แล้ว เนี่ย เราได้ยินมาแค่นี้ เราเข้าใจ คือเห็นแล้วนะ ได้ยินมาจังหนึ่ง มันมาอีก มันเกิดขึ้น สิ่งที่เราไม่เคยพบ ไม่เคยเจอ เราพบแล้ว จักษุเกิดขึ้นแล้วแก่เรา ปัญญาเกิดขึ้นแก่เรา แสงสว่างเกิดขึ้นแก่เรานะ เพิ่นว่า จักขุงอุทปาทิ ปัญญาอุทปาทิเนี่ย เพิ่นไล่ไปนะ บอกให้ปัญจวัคคีย์ฟังนะ มันเกิดขึ้นแล้วที่เราเนี่ย เมื่อก่อนเราไม่เคยพูด เพราะเราไม่เคยเห็น ตอนนี้มันเกิดขึ้นแล้วเนี่ย ซุมนั้นฟังนิ่งเลย อัญญาโกณฑัญญะฟังไปฟังไป พอจบนี่ เพิ่นนี่ได้เลย ได้ดวงตาเห็นธรรม ได้โสดาบัน จิตไป พระพุทธเจ้าเบิ่ง เพิ่นมีญาณเบิ่ง พอจบเลย เออ อัญญาโกณฑัญญะรู้แล้ว นั่นคันบอกภาษามา โอ้ รู้แล้ว นั่นแม่นแล้ว นั่นนะ อัญญาสิวัตโพโกณฑัญโญ อัญญาสิวัตโพโกณฑัญโญ อุทาน คำอุทานของพระเจ้า อัญญาโกณฑัญญะเข้าใจแล้ว อัญญาโกณฑัญญะรู้แล้ว นั่นน่ะ คันบอกตามภาษามา ดีใจแฮงนั่นนะ เพราะเว้าแล้ว เพราะตอนตรัสรู้ใหม่ๆ นี่สิไปเว้าให้ไผฟังเนี่ย มันละเอียดเกินไป เกินที่ปุถุชนที่ยังคลุกคลีอยู่กับโลก ยังคลุกคลีอยู่กับกามทั้งหลายจะเข้าใจไม่ได้ เลยเบื่อน่ะนะ ตอนตรัสรู้ใหม่ๆ น่ะ เพราะว่าจักสิไปบอกให้ไผฟังเนี่ย มันละเอียดเกินคนธรรมดาจะเข้าใจ จนมีเทวดาพระพรหมลงมาบอก พระพรหมลงมาบอกว่าผู้ปึกก็มี ผู้ฉลาดก็มี ผู้ปานกลางก็มี จงแสดงธรรมเถิดพระเจ้าข้า นั่นน่ะ มีพรหมลงมาอาราธนาเนี่ย ที่ว่าเฮา พรหมาจาโลกา นี่นะ มันบอก มาแต่โลกานั่นล่ะ เพิ่นมาบอก จักสิเว้าคือเฮาเว้าหรือบ่นี่ ถ้าเฮามาแต่งเอา ยุคนี้ ยุคของเฮานะ พรหมมาบอก เพิ่นยังได้พิจารณาว่า โอ้ ผู้ฉลาดก็มี ผู้บุญหลายก็มี ผู้บุญน้อยก็มี ประเภทปะทะปรมาเนี่ย คือบัวอยู่ขี้ตม บ่ทันได้โผล่ขึ้นมา โอกาสที่เข้าใจบ่มี คันประเภทนั้นพระพุทธเจ้าบ่สอนนะ ในยุคพระพุทธเจ้าก็มี อันซุมปึกๆ ฟังบ่รู้เรื่องนั่นน่ะ พุทธเจ้าบ่สอน เพราะว่าเพิ่นมีญาณ พุทธเจ้ามีญาณ ญาณอย่างรู้ รู้ว่าบุคคลคนนี้จะพอมีปัญญาจะเข้าใจธรรมไหม เนี่ย แต่เฮาก็คือกันเด้ อันมานั่งอยู่นี่น่ะ คันประเภทที่ว่านรกสวรรค์นิพพานไม่ปรารถนานี่ สอนผู้ใดสอนก็บ่ได้ คันเฮามีเป้าหมายจักหน่อย คันไปพ้อจักหน่อย มาพ้อความสงบจักหน่อย บ่เสียชาติที่ได้เกิด บ่เสียชาติที่ได้บวช แต่ว่ามันต้องได้ซะก่อน ยากลำบากเนี่ยก็อดเอา เฮ็ดเอา เพราะสิ่งที่มันจะเกิดอยู่กับเรา อยู่ต่อหน้าพระพุทธเจ้าก็บ่ได้ คันมันบ่เข้าใจที่เฮานั่นน่ะ บ่เกิดที่เฮานั่นน่ะ นี่ เฮาต้องเอาเด้ ตั้งใจอีหลีเด้ ก่อนที่มันสิเฮ็ดบ่ได้นี่ ให้ตั้งใจเฮ็ด คันบ่เอาตอนนี้สิไปเอาตอนใด เวลามันหน่อยลงไปทุกมื้อทุกมื้อ เวลาของเฮาหมดไปทุกลมหายใจเข้า ลมหายใจออกนี่ ถือว่ามันกินได้ มันกินธาตุกินขันธ์เฮาได้ ลมหายใจนี่ เข้าเทื่อนึงออกเทื่อนึงนี่ก็เปรียบเสมือนกับว่าตอดไปอีก ตอดนึงไปอีกก้าวนึงน่ะนะ หันใจเข้าแล้วก็หันใจออกนี่ ยับไปอีก คือนาฬิกามันเดินนี่ มันเดินแต่ละเทื่อเนี่ยมันกินไฟเด้ เฮาคือกัน หันใจเข้าหันใจออกนี่มันกินได้ กินธาตุกินขันธ์ เพื่อสิฮู้จักว่าเจ้าของนั้นธาตุเบิดไปหลายปานใด หนังเบิดไปหลาย เนื้อเบิดไปหลายปานใดแต่ละมื้อ แม่ใหญ่ พุ้น จนเห็นหน้าผากเจ้าของมันคือเป็นหย่อนๆ มันคือเป็นแตกๆ จังซี่เนาะ เบิ่งคางมันคือสิหย่อนๆ จังซี่เนาะ หนังตาคือสิหย่อนๆ แขนคือเป็นจังซี่เนาะ นี่ มันย่านตรงเลงตรงเลงเพราะอิหยัง เพราะว่าเนื้อทางในมันเบิด หย่อน หนังมันยังคือเก่าอยู่ มันยังตรงเลง มันเลยเป็นย่านตรงเลงตรงเลง เฮาบ่ฮู้เมื่อได้ว่าเนื้อของทางในมันเบิดนั่นน่ะ นี่ แต่ก่อนน่ะ มันเกิดสอง มันดับหนึ่ง เกิดสอง ดับหนึ่ง นี่ ตัวอยู่ทางในนี่ มันเกิดดับ เกิดดับ เกิดดับอยู่เด้ เนื้อหนังของเฮานี่น่ะ มันเกิด มันช่วงแรกเกิดไปฮอด 25 ปีนี่ มันเกิดสอง ดับหนึ่ง เกิดสอง ดับหนึ่ง บัดนี้พอเลย 25 ปีไป มันก็คงที่ มันก็คงที่ เกิดสอง ดับสอง เกิดสอง ดับสอง เกิดสอง ดับสอง บัดนี้พอไปคักๆ แล้วบัดนี้ เกิดหนึ่ง ดับสองได้บัดนี้ อันแต่ว่าตัวมันเกิดแต่มันดับนี่ คันเอามาไว้นี่บ่เห็นดอก เฮาเหลียวบ่เห็นดอก ตาเฮานี่เหลียวบ่เห็น มันน้อย มันเป็นยุบยับยุบยับยุบยับอยู่นี่ กับตัวของเฮานี่ คันขยายออกจักหมื่นเท่านี่ มันสิเห็นเป็นปุ๊บปั๊บปุ๊บปั๊บปุ๊บปั๊บ คือฟองน้ำนี่นะ ตัวหนึ่ง ตัวหนึ่งโพ่งขึ้น ตัวหนึ่งดับ ปุ๊บปั๊บปุ๊บปั๊บปุ๊บปั๊บอยู่นี่ นี่ มันเกิด มันดับหลายกว่าเกิดได้บัดนี้ นี่ เพื่อสิฮู้จักว่าเจ้าของเขา มันไปแล้วนี่ มันแล้วนี่เป็นลังแล้ว มันลงไป หั้นแล้วก็ยังบ่ทันได้ยอมรับว่าเจ้าของเขาอยู่เด้ ยังว่าเจ้าของแข็งแรงอยู่นี่ บ่เป็นหยังไง กูบ่เป็นหยังไงดอก กูยังแข็งแรงอยู่ เพิ่นว่า นี่ อันนั้นเพราะหยัง เพราะมันบ่ฮู้เมื่อ มันต่อเนื่องกันตลอดเวลา นี่ ผู้ที่จะเข้าใจ ต้องผู้เห็นธรรมนี่ นี่ พระพุทธเจ้าจึงว่า ปัจจัตตัง เวทิตัพโพ วิญญูหี เป็นสิ่งที่ผู้รู้ก็รู้ได้เฉพาะตน นะ มาฮู้จักเพื่อสิฮู้จัก สิให้ฮู้จักส่ำใด คันมาฮอดความสงบในจักหน่อย ลงไปจักหน่อยนี่ มันจั่งสิมาไล่เบิ่งว่าเฮานี่ คำว่าเฮานี่ อยู่ในนี่ มันมีหยังนี่ เฮานี่ ตัวเฮานี่ เฮาต้องหาเฮานั่นนะ เรานี่แท้จริงอยู่หม่องใด หาจั่งใด หาสิเห็นจั่งใด แยกออก สมมุติว่าเอาผมออกนี่ เฮาออกไปนำบ่ โยม สมมุติว่าเอาผมออกเบิดหัวนี่ เอาผมออกไปนี่ เฮาออกไปนำบ่ นะ แสดงว่าเฮาบ่มีอยู่ในผมนี่ ในผมไม่มีเรา ผมไม่ใช่เรา เราไม่ใช่ผม ดึงผมออกมา ผมเอาไปกอง เฮายังอยู่อีก สมมุติว่าเอาหนังออก เอาหนังออกไปนี่ ในเฮานี่มีหนังบ่ หนังมีอยู่ในเฮา เอาเบิ่งว่า เฮานี่อยู่ในหนังบ่ บ่มีเด้ นี่มาเบิ่งนี่ เลิกเข้ากว่าหนังเข้าไปอีก อยู่ในเนื้อนี่มีเฮาบ่ ก็เบิ่งว่าเฮาก็ยังเลิกเข้าไปอีกอยู่ อยู่ในเนื้อ ในหนัง ในเอ็น ในกระดูก บ่มีเฮา เฮาอยู่หม่องใดบัดนี้ นะ แยกเบิ่ง ไล่เบิ่ง เพิ่นว่าธาตุสี่เด้อ ขันธ์ห้าเด้อ เพิ่นว่า นะ ธาตุสี่คือหยัง ดิน ดินมีหยังแน่อยู่ในนี่ ผม ขน เล็บ ฟัน หนัง เนื้อ เอ็น กระดูก ตับ ไต ไส้ ม้าม หัวใจ อาหารใหม่ อาหารเก่า ไล่ลงไปว่าสิ่งเหล่านี้บ่ ดิน ดิน เพิ่นคือว่าดินเนาะ ในแต่ละอย่าง แต่ละอย่างที่ไล่ไปนี่ ในอาการ 32 ไล่เบิ่งดู มีเฮาบ่อยู่ในหั่น เฮาบ่ได้อยู่นำซุมนั้นเด้ แต่อาศัยกันอยู่เป็นของคู่กัน เมื่อฝ่ายใดฝ่ายหนึ่งแตกสลาย ทั้งสองฝ่ายก็สลายไปด้วยกัน เพิ่นว่า นี่ แยกออกไป ดิน ธาตุดินนี่ไม่ใช่เรา เราไม่ใช่ดิน ดินไม่ใช่เรา เนาะ ต้องใช้ปัญญาเบิ่งเด้อ นี่ บัดสุดท้ายนี่ เขาสิเผาถิ่มได้นี่ อันนั่งคองมอกแกแมกอยู่นี่ เขาสิเผาถิ่มได้บัดสุดท้ายนี่ โยม ยาคูก็คือกัน เขาสิเผาถิ่มนะ ผู้นั่งเว้าอยู่นี่ก็บ่เว้น จักผู้ใดสิไปก่อนไผล่ะ แต่ว่าแน่นอนทุกคนจะต้องตาย แม้จะได้อยู่ได้ถึงชราก็ต้องตาย เพิ่นว่า นะ ธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ สี่ธาตุนี่บ่แม่นเฮา เฮาบ่แม่นธาตุ ธาตุบ่แม่นเฮา แต่อาศัยกันอยู่ นี่มันประกอบกันเข้า ธาตุสี่ตัวนี่มาประกอบกันเข้าปุ๊บ ได้ขันธ์ขันธ์หนึ่งคือรูป นะ รูปคือหยัง นี่เห็นเป็นตัวเป็นตนนี่ สิเป็นรถบ่ รถมอเตอร์ไซค์ รถปิกอัพ รถเก๋ง รถสิบล้อ รถหยังก็ตาม ซุมหมู่นั้นน่ะ มีขันธ์ มีธาตุ มีธาตุสี่ แต่มันมีขันธ์เดียว คือรูป รูปมันบ่มีทุกข์ รถนี่จอดตากแดดเบิดมื้อมันก็บ่ฮ้อน นะ แต่มันมีธาตุสี่อยู่ คันขาดธาตุใดธาตุหนึ่งไปบ่ได้ รถนั่นน่ะ ลองบ่มีลมดู ไปบ่ได้ นะ คันบ่ให้ลมเข้าไป มันมีลมอยู่ในท่อมัน ท่อไอดีมัน เวลาสตาร์ทเครื่องปุ๊บ ลมต้องแล่นเข้าไป คันลมบ่เข้าไปบ่ได้ สตาร์ทบ่ติด นะ มันมีดิน มีน้ำ มีลม มีไฟอยู่ในรถคันหนึ่ง แต่มันมีขันธ์ขันธ์เดียวคือรูป แต่เฮามีขันธ์ที่สอง ขันธ์ที่สองคือเวทนา เจ็บนี่ ตัวเจ็บนี่ ตัวทุกข์นี่ เวทนามันมีหน้าที่ทำสามอย่าง ทุกข์ สุข เฉยๆ ยามเฮานั่งไปมันเจ็บแข้งปวดขา เจ็บหัวปวดท้อง เจ็บปกปกไปหมด อันนี้เวทนาเด้ เฮาว่าเจ็บขา โอ้ย ขากู เพิ่นว่า นี่ อันมันเจ็บนี่มันอยากให้เฮาฮู้จัก นะ อยากให้ฮู้จักว่าเจ็บนี่ อีหยังพาเจ็บ สมมุติว่ามันเจ็บหม่องหัวเข่านี่เด้อ เบิ่งหัวเข่านี่ หรือหม่องสะโพกนี่บ่ หรือหม่องแอวนี่บ่ มันเจ็บหม่องใด เบิ่ง เบิ่ง นี่ เอาสติไปเบิ่งว่ามันเจ็บ โตกำลังเจ็บอยู่นี่คือหยัง หนังบ่ หนังบ่ คือมันเลิกกว่าหนังอยู่ เลิกกว่าอยู่ นี่ บายเบิ่งก็บ่ฮู้ เลิกกว่าจังมัน เลิก เนื้อบ่ เข้าไปหม่องซี้นนี่ ซี้นนี่ก็คือ แต่ว่ามันเลิกกว่าหนังอยู่เด้ นะ เบิ่ง ยับเข้าไปอีก ยับไปอีก เอ็นบ่ คืออยู่เอ็น นี่ก็เป็นเอ็นตึง เอ็นเข่ง เอ็น มันกระดูกบ่ กระดูกก็คือ เอ็นก็คือ นี่ มันมาอยู่หม่องสองตัวนี่ นี่ มันสิอยู่หม่องนี้ แค่มันไปเอ็กซเรย์เบิ่งก็สิเห็นแต่เอ็นกับกระดูกนี่นะ เขาก็สิว่าเอ็นเป็นจังซี่ กระดูกเป็นจังซี่ ต้องอันนั้น ต้องอันนี้ กินยาลองไปลองมาเป็นโรคไตซ้ำ ว่าสิกินให้มันเซาเจ็บเซาปวด มันบ่เซา เพราะอิหยัง เพราะว่าเนื้อหนังเอ็นกระดูกไม่ใช่ตัวเจ็บ ไม่ใช่ตัวปวด นะ ตัวเจ็บนั่นคือเวทนา มันมีอยู่ แต่มันไม่มีตัวตน เครื่องเอ็กซเรย์ตรวจไม่ได้ เครื่องอัลตราซาวด์ตรวจบ่ได้ ตัวเจ็บนี่ แต่มันมีอยู่นะ แต่มันบ่มีโต นั่นละคือเวทนา เบิ่งเข้าไปคักๆ เบิ่งจั่งใดก็บ่เห็น มันไปคิดพ้อคนตาย โอ้ น่ะ พ้อ อ๋อ นี่คนตายนี่ คนตายนี่ หนังก็ยัง เนื้อก็ยัง เอ็นก็ยัง กระดูกก็ยัง แต่เป็นหยังคือบ่เจ็บ เอาใส่โลงเย็นไว้ 7 มื้อ ก็อยู่ส่ำนั้นแหละ โลงเย็นก็ทำงานอยู่ เปิดเบิ่งเย็นจ้อย แต่ผู้นอนอยู่ในโลงน่ะบ่บอกจักเทื่อ ถอดไฟแหน่ หนาวโพดแล้วก็บ่บอกจักเทื่อ น่ะ เพราะหยัง เนื้อก็ยัง เอ็นก็ยัง กระดูกก็ยัง เอามีดแทงก็บ่เจ็บ เอาไฟจูดก็บ่ฮ้อน เพราะหยัง เพราะมันมีขันธ์เดียว คือรูป เวทนา สัญญา สังขาร วิญญาณ ออกไปแล้ว คนตายนั่น ตัวเวทนา สัญญา สังขาร วิญญาณนี่ สี่ขันธ์นี่ สิไปตกนรกก็สี่ตัวนี่ ขึ้นสวรรค์ก็สี่ตัวนี่ ไปฮอดชั้นพรหมก็สี่ตัวนี่ แต่คันยังมีสี่ตัวอยู่ เข้านิพพานบ่ได้นะ เข้านิพพานบ่ได้ เพราะหยัง เพราะสี่ตัวนี่ ขันธ์สี่ขันธ์นี่มันยังเป็นของโลก ยังเป็นของจอมปลอมอยู่นะ พระอริยะทั้งหลาย พระพุทธเจ้า พระอริยสาวกทั้งหลาย ผู้ที่เข้าถึงจุดสูงสุดแล้วนี่ เพิ่นสี่ตัวนี้แล้ว นี่ บ่เป็นไปตามมันแล้ว นี่คือสิ่งที่มันมีอยู่ ผู้ปฏิบัติเท่านั้นที่เข้าใจซุมนี้ ซุมอ่านนี่ อ่านเข้าไป เรียนเข้าไป สิจบจักประโยคใดก็ตาม สาธุ บ่ได้ประมาทปริยัติ ศาสนาเฮามาฮอดมื้อนี้ก็ย้อนปริยัติ ถ้าไม่มีปริยัตินี่แล้วเลย แต่ว่าคันปริยัติอย่างเดียวไม่มีการปฏิบัตินี่ มันเป็นจอม มันเป็นของปลอม จิตก็เป็นของปลอม ธรรมก็เป็นของปลอม เพราะหยัง เพราะเว้าไปตามใจเจ้าของ มันเว้าเต็มปากบ่ได้ เว้าเต็มร้อยบ่ได้ คือบักพริกนี่ เอ้า คันผู้บ่เคยกินบักพริกนี่ ไปอธิบายแม่เรื่องบักพริกนี่ ว่าบักพริกเผ็ด เผ็ดจั่งใด มันเป็นจั่งใดเผ็ด เผ็ด รสชาติบักพริกนี่เผ็ดนะ บอกได้แต่เผ็ดนะ เผ็ดนะ มันเป็นจั่งใดเผ็ด มันเผ็ด ก็จั่งว่ามันเผ็ด เนี่ย บ่เคยกินเบิ่งจักเทื่อ คันได้แกะเบิ่งจั่งว่า โอ้ เผ็ดเป็นจั่งซี้เนาะ เนี่ย บ่เฮียนก็ได้ คันได้ยำเบิ่งล่ะ คันว่าบักพริก โอ้ ฮู้จักแล้ว บักพริก บักพริกขี้หนูบ่ หรือบักพริกหยวก เนี่ย คันได้ซิมเบิ่ง โอ้ บักพริกเผ็ดเป็นจั่งซี้ นะ มันเข้าใจเลย เว้าได้เลยบัดนี้ บ่ฮู้จักหน่วยมันก็ตาม คันว่าบักพริกน่ะ โอ้ บักพริกเป็นจั่งซี้ ธรรมคือกัน ไม่รู้จักชื่อมันก็ตาม แต่ว่ารู้จักรสชาติของมัน นี่ผู้ปฏิบัติสิเข้าใจสิ่งเหล่านี้ นี่มาเห็นได้ มาแยกเบิ่ง ธาตุเป็นจั่งใด ธาตุสี่เป็นจั่งซี้ ขันธ์ห้าเป็นจั่งซี้ นี่ เวทนา สัญญา สังขาร วิญญาณ นี่ เวทนาคือทุกข์สุขเฉยๆ นี่เว้าได้อยู่ในตำรา ต้องเบิ่งในเฮานี่ ทุกข์สุขเป็นจั่งใด เฉยๆ เป็นจั่งใด ต้องเห็นตัวจริง เพราะตัวจริงๆ ของมันน่ะ มันไม่มีชื่อ ที่มาเขียนให้เฮาอ่านนี่ อันเขียนสมมติ สมมติซื่อๆ ให้ตัวนี้ชื่ออันนี้ แต่เข้าไปถึงจริงๆ น่ะ มันไม่มีชื่อ อยู่ในนี่น่ะ ธรรมทั้งหลายทั้งปวงน่ะ บ่มีชื่อ แต่มันมีของมันอยู่อย่างนั้นนะ แล้วก็บ่ได้เป็นไปตามอำนาจของผู้ใด ผู้สิเห็นหรือบ่เห็น ผู้สิเชื่อหรือบ่เชื่อก็ตาม แต่บ่ได้เป็นไปตามความเชื่อหรือความบ่เชื่อ มันมีอยู่อย่างนั้น อยู่ตรงที่ว่าไผสิเข้าไปเห็นมัน นี่ สัญญา สัญญาเพิ่นว่า ในตำราเพิ่นว่า ความจำได้หมายรู้ เพิ่นว่า นี่ เพิ่นว่า ความจำได้หมายรู้คืออิหยัง นะ คันเขามาฮอดเบิ่งคักๆ แล้ว สัญญาคืออิหยัง ความจำ จำแล้วก็ติด ติดจนแกะบ่ออก สัญญา แค่สัญญาตัวเดียว ในร่างกายของเฮาเนี่ย ตั้งแต่ฝ่าตีนขึ้นมาสุดผมนี่ หม่องนี่ให้เอิ้นอันนี้ หม่องนี่ให้เอิ้นอันนี้ ท่อง ท่อง ท่องจั่งใด สมมุติว่าอันนี้มือเด้อนี่ มือเด้อนี่ มือเด้อนี่ ตั้งแต่มื้อเกิดจนมาฮอดมื้อนี้ บ่มีผู้ใดพาเอิ้นเลยนี่ล่ะ เฮาสิฮู้จักว่านี่คืออะไร นี่ ท่องจักปีจั่งฮู้จักว่านี่คือมือ ตั้งแต่น้อยๆ แม่พาว่ามือไปนานี่ มือไปนานี่ เห็นบ่ นี่ มืออีหล่าตัว มือบักหล่าตัว มือบักหล่าตัว ก็เว้านำแม่เด้ บ่ทันฮู้จักได้ว่าเป็นมือกู มือเจ้าของ มือซ้าย มือขวา นี่ตีน นี่มือ นี่ซ้าย นี่ บ่ทันได้ฮู้จัก เพื่อสิท่อง เพื่อสิฮู้จักว่ามือกู มือข้างขวานี่ ขอไล่ๆ ไป นี่คือสัญญามันบันทึกไว้ เพื่อสิว่าอันนี้คือมือกู มือกู แต่ที่จริงแล้วมันบ่ฮู้จักหยังนี่ มือนี่ มันไม่ได้ต้องการอะไรเลย มันบ่ได้อยากได้อิหยังเลยนี่ มือนี่ บอกจบๆ โลดเด้ โถส้วมว่าขี้เดียดบ่ ผู้ใดขี้เดียด มือมันบ่ได้ขี้เดียดเด้ บอกจกๆ โลด ปูดลงไป จกขวาดขวาดนั่น เอาดึงออกมาเบิ่งพุ่นน่ะ ดึงมาแล้ว โอ้ย ตอนมีแต่ตอนพุ่นน่ะ เบิ่งออกมา โอ้ย ขี้เต็มอยู่ เบิดมื้อแม่นบ่ล้าง มันก็บ่ว่าหยังนี่ จกแล้วก็เลย ล้างค่อยถอน ล้างค่อยถอน มันก็บ่ว่าจักเทื่อนี่ แม่นบ่ เพราะว่ามันบ่มีความหมาย มันบ่ได้คิดว่า มันบ่ได้ต้องการอิหยังเลยนี่ แต่ว่าสั่งให้มันเฮ็ด มันเฮ็ดโลดนะ นี่สัญญาเลยว่าของกู คือผมนี่คือกัน อยู่ในหัวนี่ ตะขาหูขึ้นมานี่เด้อ นี่ ตะขาหน้าผากขึ้นนี่เด้อ ตะขางอนขึ้นมานี่ อันเป็นเส้นๆ นี่ให้เอิ้นผมเด้อ ว่าซั่น อันมาเกิดอยู่คางนี่เป็นเส้นยาวปานใดก็บ่ให้เอิ้นผม คันว่า โอ้ย ผมคางมันคือยาวแท้ โอ้ย มันคือปึกแท้เนาะ บ่ฮู้จักผมว่าซั่น นั่นเพราะหยัง เพราะว่าท่องจนจื่อแล้วว่าให้ว่าผมแต่อยู่หม่องนี้ อันอยู่คางนี่บ่ให้ว่าผมนี่ คันว่าผมก็ปึก มันคือปึกแท้ บ่ฮู้จักผม บ่ฮู้จักหนวดว่าซั่น ขนาดเกิดอยู่นำกันนี่ก็หม่องนี้หนวด หม่องนี้เครา นั่นพุ้นน่ะ ยังว่าแยกออกไปอีก นี่คือสมมุติว่าให้เอิ้น อันนี้ให้เอิ้นจังซี่ คันเอิ้นแนวใหม่ผิดโลดว่ามันปึก นั่น อันนี้คือสัญญาเด้ คันเลยลงไปแล้วปุ๊บ ทุกสิ่งทุกอย่างในร่างกายของเราจะไม่มีความหมายนะ เราจะเห็นว่า ถ้ามองด้วยสมมุติ อันนี้ผมเด้อ ถ้ามองด้วยปรมัตถ์ คันเห็นด้วยปรมัตถ์นี่คืออยู่ในใจเฮานี่เด้อ อันนี้คือถ้าเห็นด้วยปรมัตถ์นี่มันจะเห็นเลยว่าตัวนี้ปุ๊บลงไปเป็นขี้ดินน่ะนะ นี่ตัวนี้ สุดท้ายมันจะเป็นดิน แต่พอเห็น โอ้ คัน อ๋อ นี่บ่ถามไผเลยบาดนี้ นี่เข้าใจแจ่มแจ้งเลย ปุ๊บลงไปเลย จิตนี่สงบเลย เนี่ย ทั้งเทื่อก็เป็นมื้อได้ ตัวเดียวนี่ แต่มันไม่มีตัวอื่นเข้ามาแทรก จิตสิบ่แทรกไปทางอื่น คันบ่เข้าใจมันก็ปุ๊บลงไปสงบ เนี่ย คันจิตมาฮอดนี่ ปัญญาเนี่ยมันเป็นจังซี่ ถ้าเข้าใจแล้วมันวาง น่าจะ อาจจะ หรือว่าไม่มี ถ้าเข้าใจด้วยปัญญาเนี่ยก็ อ๋อ นี่ แม่นเลยว่างเลย อนิจจัง ทุกขัง อนัตตา ไม่เที่ยง เป็นทุกข์ ไม่มีตัวตน ลงหม่องนี้เลย เนี่ย สัพเพ สังขารา อนิจจา ปัญญายะ ปัสสติ อัตถา นิพพินติ ทุกเข เอสะ มัคโค วิชชะติ ถ้ารู้ด้วยว่าสิ่งเหล่านี้ไม่ใช่ตัวตน ไม่เที่ยง เป็นทุกข์ นั่นแหละ ความเบื่อหน่ายจะเกิดขึ้น นั่นแหละคือหนทางแห่งความหมดจด นั่นแหละคือหนทางแห่งพระนิพพาน นี่ ในธรรมเพิ่นว่าไปจังซั่น ต้องเข้าใจด้วยปัญญา คันเฮาไปอ่านอยู่ในหนังสือนี่ อ่านเข้าไปหมด อ่านในมื้อละ 100 จบก็ตาม ถ้าไม่เกิดในสติในปัญญา มันสิบ่เห็นความเบื่อหน่าย เว้าได้อยู่ปาก เว้าได้อยู่ มันก็พอส่ำนี้ล่ะ โลกเฮาก็อยู่ส่ำนี้ อย่าไปติดหลายโยม อันข้อยสิสร้างหอระฆังเด้อ เอาเงินมา เป็นนั่นน่ะ โดยธรรมชาติมันก็เป็นนั่น แม่นบ่ล่ะ อันนี้ก็บ่แม่นว่าผิดเด้ มันธรรมชาตินั่นนะ มันเป็นนั่น นี่ คันเข้ามาเห็นด้วยจริงๆ เนี่ย เกิดด้วยปัญญาจริงๆ นี่ ขั้นตอนนี้มันเป็นน่ะ แค่ความสงบเนี่ย สมาธิขั้นใดก็ตาม คันมันสงบลงไปนี่ มันสิบ่มีอิหยังมีคุณค่าเลยในโลกอันนี้ เงินนี่เอาใส่รถเทรลเลอร์มานี่ เอาไฟเผาเลยนี่ รับรองว่าบ่เสียดาย คือกระดาษเลยมัน นี่ เพราะหยัง เพราะของสมมุติ ฮู้จักเลย อันนี้สมมุติ อันนี้ปรมัตถ์ มันมองเห็นเป็นสองตัวเลย เพราะตัวที่มีคุณค่าที่สุดนี่คือตัวกำลังเสวยอยู่นี่ เพราะว่าสมาธิสุขเย็น แสนจะเย็น อันนี้คำเว้าครับ พอเข้าไปฮอดแล้วมันบ่มีเย็นนั่นน่ะ คันเข้าไปฮอดสมาธิจริงๆ นะ เย็นไม่มี คันยังมีเย็นอยู่แสดงว่าบ่ทันได้ฮอดฐานมัน บ่ทันได้ฮอดหม่องมัน เป็นความคำเว้า คือสิบ่มีแนว จักสิไปเปรียบใส่หยังน่ะนะ แต่ความจริงน่ะ มันเปรียบใส่หยังบ่ได้ เพราะว่าเย็นแสนจะเย็น นี่เว้าซื่อๆ บัดนี้ซุมมานั่งปฏิบัติธรรมนี่ พัดจะพ้อได้ บัดนี้จะพ้ออันเย็นแสนจะเย็นนี่ มันบ่พ้อ เพราะหยัง เพราะมันเป็นสิวืบๆ วาบๆ นี่ บัดตื่น กูเป็นหยังเนาะบัดนี้ ย้านตาย นี่ มันบ่เย็นได้ แม่นบ่ล่ะ มานั่งมีแต่เอานี่ เอาแม่ นั่งอยู่นี่ เจ้านั่นก็วีบวาบๆ เลย มันบ่ได้เย็นเด้ เนี่ย แต่สมมุติว่าเบิ่งนี่ ลมเข้าพุท ลมออกโท เข้าพุทโท พุทโท พุทโท ลางเทื่อเข้าไปอย่างเดียว พุท เป็นนาที 2 นาที อยากเว้าโทบ่ได้เว้า ลมบ่ออกมา ว้าย กูสิบ่ตายบ่ มันก็ลมคือบ่ออกมานะ บ่ มืนตา มาย้านตาย นั่น มันบ่เย็นเด้ โยม นี่มันเริ่มแล้วเด้ เริ่มแล้วเด้นี่ แต่ว่าเฮาพยายามตายบัดนี้ มันมืนตา ที่จริงนะ ลมมันออกมาแล้ว มันบ่ฮู้เมื่อตอนมันออกมา เพราะตอนกลับออกมา มันละเอียด ผู้ลางคนบอก มันเบิดตอนออก ออกอย่างเดียว พัดเว้าแต่โทอย่างเดียวได้บัดนี้ นะ คือมันเป็นอัตโนมัติแล้ว มาฮอดหม่องนี้นี่ ที่ว่านี่ คำว่าพุทโธนี่ เฮาบ่ได้เว้า มันมีผู้หนึ่งเว้าอยู่ ผู้หันใจนี่ต่างหาก ผู้ว่าพุทโธต่างหาก ผู้เบิ่งต่างหาก มันมีสามผู้แล้วเด้ นั่งอยู่ในนี่ พอลมเข้ามันก็ว่าพุทโลด นะ อันนี้ผู้ว่าพุทก็ผู้หนึ่งแหละ ผู้ว่าพุทโธ ผู้นี้ถ้าซ้อม ถ้าเว้าพุทโธซื่อๆ เห็นลมเข้ามันก็พุทโลด ลมออกมันก็โธโลด นะ ผู้หันใจก็ต่างหาก เฮาบ่ได้บังคับลมหันใจเด้ เพราะว่าหน้าที่ของมัน ตัวหันใจมันต่างหาก มันหันใจต่างหาก ผู้ว่าพุทต่างหาก ผู้ว่าพุทโธพุท ผู้ฮู้ต่างหาก นี่นั่งเบิ่งอยู่นี่ คือสามคนทำงานอยู่นี่ ว่า นี่เป็นอัตโนมัติแล้วเด้ เฮาบ่ได้ว่าได้บัดนี้ เฮานั่งเบิ่งซื่อๆ นะ คันมาฮอดหม่องนี้บ่วุ่นวาย นะ มันสิบ่เกี่ยวกับทุกข์กับสุขแล้วบัดนี้เบิ่ง นี่ บางผู้ลางคนก็เร็วเด้บัดนี้ นะ เร็ว มันว่าพุทโธ พุทโธ พุทโธ แล้วพุทโธ พุทโธ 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 บึ้บ ปั๊บ คือดัง คล้ายๆ คือดังปึ๊บ คือเทียนมอดนี่นะ ดังปึ๊บ บัดเดียวเหี่ยเลยบัดนี้ ปิ๊ด หึ กูคือบ่หันใจเนาะบัดนี้ พุ่นน่ะ ลมบ่เข้าบ่ออก กูคือบ่หันใจเนาะบัดนี้ ย้านตายก็มืนตาซั่นเด้อบัดนี้ ว่าเจ้าของบ่หันใจ นี่ อันนี้ละสมาธิเบื้องต้นละนี่ คันว่าในตำราก็นี่ละคณิกา นี่ละเพิ่นว่าคณิกาสมาธิ มันบ่ได้เย็นเด้ มันบ่ได้เย็นจ้อยๆ คือน้ำแข็ง มันจะว่าเย็นแสนจะเย็น อันนี้เว้าซื่อๆ คำสมมุติ แต่ว่าความจริงน่ะ เราต้องรู้เอง บัดนี้คันผู้ใดมาฮอดหม่องลมมันเหี่ยนี่ มันสิเหี่ยแบบใดสัก คันมันเข้าอย่างเดียวก็ปล่อยให้มันเข้าอย่างเดียว มันสิเข้าอย่างเดียวเบิดมื้อก็ซ่างมันล่ะ บ่ต้องย้าน เบิ่งมันเลย เบิ่งมันสิไปจุดมันเลย นี่ คันสมมุติว่ามันเร็วเข้าบัดนี้ พุทโธ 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 ปุ๊บ ลมเหี่ยนี่ซอด คลำเบิ่ง เบิ่งฮูดัง บ่เห็นลมเข้า บ่เห็นลมออก อ้าว เบิ่ง ว้า กูเซาหันใจ มาเบิ่งท้องก็บ่พองบ่แฟบบัดนี้ อ้าว สติเบิ่ง อ้าว มันเป็นหยัง เอ๊ะ ลมคือบ่เข้า เฮาคือบ่มีลมหันใจเนาะ ย้านมันคิดไปหลายกว่านี้ นี่ เอาตัวบักมันคิดอยู่นี่ มันกำลังคิดฮอดลมอยู่นี่ ให้ตัวนี้ว่าพุทโธเลยบัดนี้ บ่ต้องสนใจลมบัดนี้ ให้บัดนี้ว่าพุทโธ พุทโธ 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 บ่ต้องไปสนใจว่าลมมันสิมีบ่มี บ่ต้องย้านตาย เพราะตัวนี้ว่าพุทโธ พุทโธ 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 พอมันติดตัวนี้ติดแล้วปุ๊บ มันสิค่อยบางเข้า บางเข้า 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 พุทโธ พุทโธ เหี่ยอีกแล้วบัดนี้ พุทโธตัวที่สองเหี่ยนี่ เอาใจเว้าบ่ได้บัดนี้ แค่สิเอาใจว่าพุทโธ พุทโธนี่เว้าบ่ได้ นั่นสมัย ไม่แสดงว่าเห็นกันแล้ว ตัวจริงของมันน่ะ สิว่าจิตบ่ กับสติบ่ เห็นสองตัวนี่ อยู่นำกันนี่ เบิ่งคล้ายๆ คือจ้อง คือแมวกับหนูนี่นะ จ้องกันอยู่นี่ ปึ๊บนี่ นี่เหลือสองตัว แต่ว่าสองตัวนี่ผู้ใด คำว่ากูก็บ่มีแล้วนะ คันพุทโธเหี่ยที่สองนี่ กูเป็นหยังเนาะบัดนี้ บ่มี นี่ เพราะตัวนี้ปึ๊บเข้าไปหากันปึ๊บ นี่สองตัวนี่เข้าไปหากันปึ๊บ นี่เหลือตัวเดียวบัดนี้ เอกัคคตา นะ ในธรรมเพิ่นว่าเอกัคคตา เหลือหนึ่งเดียว หนึ่งเดียวนี่ไผ คำว่ากูก็บ่มี คำว่าเขาก็บ่มี คำว่าเฮาก็บ่มี คำว่าผู้หญิงก็บ่มี ผู้ชายก็บ่มี กลางเว็นก็บ่มี กลางคืนก็บ่มี ร้อนก็บ่มี หนาวก็บ่มี ทุกข์ก็บ่มี สุขก็บ่มี นี่ตัวเนี่ย นี่คือตัวแท้ นี่คือจิตแท้ นี่เป็นแสงอ่องมองอยู่คือหลอดไฟนี่ ไม่มีความโลภ ความโกรธ ความหลง มานะ ทิฏฐิ บ่มีหยังทั้งสิ้นในโลกจักรวาลนั่นนี่ นี่มีตัวนี้ตัวเดียว มันบ่มีความคิดเลยเด้ นะ ไม่มีความหมายใดๆทั้งสิ้น จนมันถอนออกมาแล้วเนี่ย จั่งฮู้จักว่าสุขเป็นจั่งซี้เนาะ สุขนี่เนาะ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆัง พระพุทธเจ้ามีอีหลี ธรรมที่พระพุทธเจ้าแสดงประเสริฐจริงๆ ผู้ปฏิบัติตามธรรมของพระพุทธเจ้า พระมีพระพุทธเจ้า เป็นพระอริยสงฆ์สาวกมีจริงๆ นี่มันขึ้นมาเลยในใจนี่ ล้นเลยอะ คำว่า 100 ก็ 100% เลยนี่ แน่นปึกเลยล่ะบัดนี้ พุทธังสรณังคัจฉามิ เบิดมื้อเบิดคืนนี่ มันบ่เบื่อเด้บัดนี้ ผู้ใดมาถามนี่ ถามคำตอบคำ บ่อยากเว้านำ พอสามความเข้าไป คันเว้าบ่มีประโยชน์นั่นน่ะ อยากย่างหนีล่ะ ปู๊นไปลักลี้อยู่ผู้เดียวพุ้นน่ะ ไปฮอดนี่ เป็นหยังพระธุดงค์เพิ่นไปอยู่นำป่านำดง ยังอยู่ผู้เดียวได้ บ่ย้านตายบ่ บ่ย้าน อยู่ไสมันก็ตาย แต่มันฮอดมันตาย นั่น คันมาฮอดหม่องนี้ มันจั่งสิเข้าใจว่า ปัจจตัง เวทิตัพโพ วิญญูหี เป็นสิ่งที่ผู้รู้ก็รู้ได้เฉพาะตน นี่ที่เพิ่นบอกไว้ เป็นหยังพระพุทธเจ้าจั่งบ่อธิบายให้หมด เพราะว่าคันเข้าไปฮอดมันสิเข้าใจเอง คันบ่เข้าไปจะเว้าไปหลายปานใดก็เว้าหลายซื่อๆ นี่คืออาตมาเว้าอยู่เดี๋ยวนี้แหละ ผู้บ่ทันน่ะ ผู้บ่เข้าใจก็เซาง่ายบ่เนาะมื้อนี้ ทุกข์ยากพลิกซ้ายพลิกขวา บ่ปานจี้เขาเกียบ เซาง่ายบ่เนาะ โอ้ นั่นแหละ นี่ นั่นแหละ ถ้ามันบ่ทันได้ฮอดน่ะ มันเป็นจั่งใด บัดนี้คันมาฮอดแล้วนั่งเบิดมื้อเบิดคืนคราวเดียวเด้ 6 โมงแลงฮอด 6 โมงเช้านี่ ปรากฏว่าคือมันบ่ 5 นาทีหรือ 10 นาที บ่มันเป็น คันมันเข้าไปฮอดหม่องนั้น เพราะมันบ่มีความหมายเลยว่าเหิง มันแวบเดียวเท่านั้น ปรากฏว่าคล้ายๆ คือเฮาแวบเดียวเลย บ่มันออกมาเลย เอ๊ะ ไปเบิ่งนาฬิกา เอ้า นั่นคือตอนเข้านี่ 3 ทุ่ม 4 ทุ่ม บ่มันออกมา 6 โมงเช้า เอ๊ะ มันแม่นอยู่บ่เนาะ บ่แม่น 5 นาทีเหรอ ความหมายมันน่ะ นั่น แต่ว่าผู้นั่งเบิ่งเนี่ย เขามาส่องเบิ่งอะไรก็ยังนั่งอยู่ท่าเก่าอยู่ มาส่องเบิ่งว่า คือเก่งแท้ คือทนแท้ บ่เจ็บบ่ปวดบ่ทุกข์บ่ นั่นน่ะ ใครอยู่ บ่เจ็บบ่ปวด มันเลยแล้ว มันไม่มี นี่ ผู้ใดก็ตาม คันมาฮอดหม่องนี้เป็นคือกันเบิด โยม บ่ได้เลือกผู้หญิง บ่ได้เลือกผู้ชาย บ่ได้เลือกพระเลือกโยม อันเดียวกันหมด นี่ เพราะว่าธรรมน่ะรสชาติอันเดียวกัน นะ ผู้ใดได้เข้าไปฮอดก็ตาม จริงคือกัน นะ บ่ได้ถามไผ คันไปฮอดหม่องนั้น ความจริงมันน่ะคือบักพริกนี่ คันได้หย่ำแล้วบ่ได้ไปถามไผดอก บักพริกเผ็ดอยู่บ่ บ่ได้ถาม นี่ คือยังไปเตะสะดุดหัวเล็บแตกนี่ บ่ได้ถามผู้อื่นเลย ข้อยเตะต่อบ่ บ่หันเล็บแตกบ่ บ่ได้ถาม เตะปุ๊บฮู้จักโลด นี่ นั่นล่ะ คันมาฮอดหม่องเอกัคคตาเนี่ย บัดมันถอนออกมาเนี่ย มันจั่งสิมาไล่ธาตุสี่ขันธ์ห้า มีหยังแน่ในเฮาเนี่ย ตัวนี้ธาตุสี่ก็บ่แม่นเฮาเด้อ ขันธ์ห้าก็บ่แม่นเฮาเด้อ เพราะว่ารูปไม่ใช่เรา เราไม่ใช่รูป เวทนาไม่ใช่เรา เราไม่ใช่เวทนา เนี่ย สัญญาไม่ใช่เรา เราไม่ใช่สัญญา สังขารไม่ใช่เรา เราไม่ใช่สังขาร วิญญาณไม่ใช่เรา เราไม่ใช่วิญญาณ เนี่ย เฮาอยู่เลิกกว่าหั้น เนี่ย มันอยู่หลายกว่านั้น ซึ่งเก้าตัวนี่บ่แม่นเฮานี่ ธาตุสี่กับขันธ์ห้านี่บ่แม่นเฮา แล้วตัวบังคับธาตุสี่กับขันธ์ห้ามีหยังอีก นะ รูป เวทนา เพิ่นว่ามา ความโลภ ความโกรธ ความหลง มานะ ทิฏฐิ อีกห้าตัวนี่บังคับอยู่นี่ บ่แม่นใจเด้ แต่มันมาครอบงำใจอีกเทื่อนึง ที่เพิ่นว่าอาสวะ อาสวะนั่นน่ะ ถ้ามันมาเข้ามา คันความโลภขึ้นมาปุ๊บ ก็มีแต่สิเอาได้บาดนี้ ย่างไปนำทางไปเห็นบักถั่วก็สิเอา จักบักถั่วไผแล้ว เลี้ยวซ้ายเลี้ยวขวา บ่มีไผก็ปิดเอา ปิดเอาเลย ไปเห็นบักหุ่งก็ต่อยเอาแล้ว นั่น มันความโลภเด้ คันความโกรธขึ้นมาก็ลูกไผ่เดียวก็หม้อหนึ่งตั้งหัวไม่ยัง มันบ่ได้ย้านไผเด้ คันมันซังน่ะ ความโกรธขึ้นมาน่ะ นั่น มันบ่ได้เป็นนำใจเด้ ตัวใดขึ้นมามันก็เป็นตัวนั้น นี่ เพราะฉะนั้นตัวมันอยู่นี่ มันแฝงอยู่นี่ คือปอบนี่แหม นะ มันเข้าสิง ก็มันขึ้นมาปุ๊บ คันเฮาบ่ขัดขวางมันไว้ มันทำงานของมันเอง ตาม นี่ ความโลภ ความโกรธ ความหลงมัน บัดนี้ ตัวอยู่เบื้องหลังความโลภ ความโกรธ ความหลงมาที่ลงไปอีก ยังมีอีก ผู้บังคับบัญชา ใหญ่ขึ้นมาอีก คือหยัง เนี่ย ที่ในธรรมจักรนะ มันว่ากามตัณหา ภวตัณหา วิภวตัณหา นี่ สามตัวนี่ ตัวบัญชาการได้เนี่ย นี่ อยู่ทางหลังนี่ บังคับ เฮาเลยทุกข์ ทุกข์ตั้งแต่มื้อเกิดจนฮอดมื้อตาย ย้อนว่าสิเฮ็ดตามมันนั่นน่ะ ผู้มาศึกษาและปฏิบัติ ฝืนมันได้ เฮ็ดให้มันอยู่ภายใต้อำนาจของเฮาได้ นั่นแหละ จั่งสิมีความว่าสำบายแหน่จักหน่อยนั่นนะ คันนอกนั้นน่ะ โอ้ย คันว่านอนหลับก็ยังคิดนำมันอยู่ ฝันไปยังฝันไปอยู่ ป่วงไปอยู่ ตื่นขึ้นมาก็แม่นจัดของมันเลยบัดนี้ นี่ คันวางบ่ได้ จนตาย จนเฮ็ดหยังบ่ได้พุ้นละ สุดท้ายก็เลยฮู้จักว่าทุกสิ่งทุกอย่างในโลกใบนี้ไม่มีของเราเลย แม้แต่เส้นผมเส้นเดียวเอาไปด้วยไม่ได้ ทรัพย์สินเงินทองอยู่ในธนาคารเป็นร้อยล้านพันล้านก็ตาม ถ้าคำว่าตายมาถึงแล้วนี่ปุ๊บ หมดคุณค่าทันทีเลย แต่สิ่งที่จะติดตามเราไปจริงๆ นะ คือสิ่งที่เราทำด้วยกาย ด้วยวาจา ด้วยใจเท่านั้นนะ ทรัพย์สินเงินทองน่ะเป็นของใช้ในโลกใบนี้ แม้นสิหอบไปนำเป็นร้อยล้านพันล้านก็ใช้บ่ได้ในโลกของดวงวิญญาณ ไม่มีตลาด ไม่มีร้านค้า เนี่ย เอาไปบ่ใช้บ่ได้ ในโลกของดวงวิญญาณนั่นน่ะ อยู่สวรรค์ อยู่พรหม อยู่นิพพาน อยู่ไสก็ตาม ใช้บ่ได้ ของนี่ เพราะเป็นของใช้ในโลกมนุษย์ คันผู้ใดใช้เป็นก็เกิดประโยชน์ ผู้ใดใช้บ่เป็นก็เป็นทาสนั่นล่ะ แล้วแต่สิคิดเอา อันนี้เว้าสู่ฟัง ให้พินิจพิเคราะห์เอาเด้อทุกคน ผู้ใดเฮ็ดผู้นั้นพ้อ อาจสิทุกข์ อาจสิลำบากแหน่ ก็เฮ็ด เพราะมันหน้าที่ของเฮา คันบ่เฮ็ดสิเฮ็ดหยัง มื้อหนึ่ง 24 ชั่วโมง เฮ็ดได้จักชั่วโมง ซุมตั้งใจมาปฏิบัติธรรม เฮ็ดได้จักชั่วโมง ตั้งแต่กินข้าวอิ่มจนมาฮอดตอนนี้ เฮ็ดได้จักชั่วโมง ไปฮอดเต็นท์เฮ็ดหยัง คุยกันบ่ฮู้นอน นอนก็ยังดีกว่าคุยกันอยู่เด้ คุยกันบ่ลองจ้องแจ้งก็เว้าพื้นผู้นั้นเว้าพื้นผู้นี้ ก๊อกก๊อกแก๊กแก๊ก นั่นเลยก็เว้าพื้น แต่เจ้าของเป็นสาวเป็นเด็กน้อย คุยกันไป จังนั้นว่าตีฆ้อง โอ้ย ตีฆ้องแล้ว คือตีแล้วแต่หึ เพิ่นว่า แต่นั่งภาวนา บ่ทันได้พอครึ่งชั่วโมง จักคันคอ บ่จักคันคาง บ่จักเป็นหวัดเป็นไอ นั่น บ่อีหยัง นี่ มันก็เป็นโดยธรรมชาติของมันจังซี่ บ่ได้เลือกพระเลือกโยมดอก มันย้านเฮาเข้าไปฮอดหม่องนั้นคือหยัง มันย้านเฮาถิ่มมันนั่นน่ะ เพ ราะฉะนั้นให้พิจารณาเอาเด้อ ที่เว้ามาทั้งหมดนี่ มีอยู่กับเราทุกคนนะ เฮ็ดเอาไผเฮ็ดเอามันได้ เสกให้กันบ่ได้นะ หลวงพ่อถนอมก็เสกให้บ่ได้ หลวงพ่อเหนื่อยก็เสกให้บ่ได้ ผู้ใดเสกให้ไผบ่ได้นะ แต่มันมีอยู่กับทุกคน อยู่ตรงที่ว่าใครจะไขปริศนาตัวนี้เข้าไปให้ได้ นี่ ต้องให้ฮู้จักมันให้ได้ ก่อนที่สิฮอดมื้อวาระสุดท้ายเด้อ เพราะฉะนั้นอาตมาก็ขออนุโมทนานำกับทุกคนทุกท่าน ที่ได้เฮ็ดมาตลอด จนมาฮอดมื้อนี้ ทั้งบุญทั้งกุศล ขออำนาจสิ่งศักดิ์สิทธิ์ทั้งหลายที่มีในสากลจักรวาล คือคุณพระพุทธเจ้า พระธรรม พระสงฆ์ อินทร์พรหมยมยักษ์นาคครุฑมนุษย์คนธรรพ์ และสิ่งศักดิ์สิทธิ์ แม่ธรณี พระภูมิเจ้าที่ ตลอดทั้งบุญกุศลที่เราทั้งหลายได้ทำมาสร้างมาตั้งแต่อดีตจนถึงปัจจุบัน ขอให้บุญนั้นกุศลนั้นจงมารวมเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย ลงมาสถิตในดวงจิตดวงใจของผู้ใฝ่ศีลใฝ่ธรรมใฝ่คุณงามความดี ให้มีสติปัญญาแกล้วกล้าไขว่คว้าขวนขวาย สั่งสมซึ่งบารมีธรรมทั้งหลาย เพื่อจะก้าวไปสู่สันติสุขอันประเสริฐด้วยกันทุกท่านทุกคนเทอญ สา